ทำไมเสียจ๋าสุรดีทั้งอ่ะทุกข์ติสสาจังบี้แก่ดีกูญาติบีทุกข์ตระบีทุกข์ญาติบีทุกข์มรณังบีทุกข์อภิเยหิสัมโยโกทุกข์อภิเยหิวิปโยโกทุกข์ ยามไปทานนาละกิยามมีทุกขังตังไคเตนาปิสุปารานะคันนาติทุกขะพระญาติขอแก่ในทุกขะติสสาสาติติอเจตบอเตยาติมีทุกขะปูวังไกแค่ซินเยลาบาบิสาราติยินยอซวยเมมุซวยเมมุติติ ဒုက္ခပူဝံကြိုက်ခြင်းရလာပါပြီญาတိပြီအနာယောဂနှိမ့်စေတဲ့ဘေးဒီဒီဒုက္ခပူဝံကြိုက်ခြင်းရလာပါပြီအမရဏံပြီတရားခြင်းဒီဒီဒုက္ခပူဝံကြိုက်ခြင်းရလာပါပြီအဘိယေဟိသံဘယောဂောဒုက္ခ อปริยงกาสังโยกะวิทุกข์ไห่เอนดุสานิดาลิเนี่ยบ่เลยหละอปริยงกาสังโยกะวิทุกข์ไห่อปริยงกะอมัจฉิมณีเตโตอตุโรเนสังโยกะวิอตุตะกวาป้องติอยู่เนียจินติวิทุกข์ไห่ซินเยลาบะวิสังโยปริยงกาสังวิโยกะวิทุกข์ไห่ ပရိယောဂါချစ်ခင်နေတဲ့တော့အရာဝတ္ထုပစ္စည်းတို့နဲ့ဝိယောဂပိကွင်းွင့်နေရာချင်းသည်ဒုက္ခပူဝံကြိုက်ခဲ့အလုံးလုံးဆင်းရဲလာပါပြီ။အေရှာကရဏေပါရဣစီနဟိမီလနာဘိဒုက္ခိုက်လွယ်ဘူးဗျာ ဟိန္ဒူစတန်နီလိုကြတော့ခင်ဗျားတို့နားထောင်ကောင်းအောင်ဆွဲလို့မရဘူးပြည့်ပြည့်အေချာကရနေပါရနဟိမီလနာဘိဒုက္ခိုက်မိမိတို့အလိုရှိတဲ့အရာဝတ္ထုကိုမရတာလဲဆင်းရဲတယ်ခင်ဗျားရှင်ကဒီသံဃာလုံးလေးတွေနဲ့ဒုက္ခသစ္စာကိုဖွင့်တယ်နားထောင်ကြပါ ဆံချေပမေသာရိဘောဓိကအဘောဓိကပဒါရခာဟိဒုက္ခိပါဠိလိုတော့တန်ခိတ်ဒေနပင်စုပါရာနဲ့ခန္ဓာပိဒုက္ခကျိုးတို့ကျင့်ကျင့်နဲ့လိုရင်းကိုဆိုရရင်အစွဲရှိနေတဲ့ခန္ဓာ၅ပါးဆင်းရဲဒုက္ခပဲအဲဒါကိုဆံချေပမေသာရိ ဘာဒီကအဘာဒီကပဒါရခာဟိဒုက္ခိုက်ဘာဒီကဆိုတာကရုပ်ပစ္စည်းတွေအဘာဒီကဆိုတာကနာမခန္ဓာ၄ပါးရုပ်ခန္ဓာနဲ့နာမခန္ဓာ၄ပါးပေါင်းခန္ဓာ၅ပါးဟာလည်းပဲစံချေပြီအကျဉ်းချုပ်အပြည့်ဆိုရရင်ဒုက္ခိုက်ဆင်းရဲတဲ့တရားပဲ ဘုရားနော်အဲဆင်းရဲတဲ့တရားပဲဆိုတော့ခင်ဗျားတို့ကြုံကြပါပင်စေခန္ဓာဆိုတော့ဟောဒီခန္ဓာကိုယ်ကြီးကိုဆင်းရဲဒုံကြီးဒုက္ခဒုံကြီးလို့မြင်တာဒီခန္ဓာကိုယ်ကြီးကိုဒုက္ခလို့ပြောခြင်းဟောဒီဒုက္ခလို့ပြောပြအောင်ဒီခန္ဓာကိုယ်မှာတခုအပေါ်တက်เสียရလို့လားဘာလို့လားလဲစာရေ ဆရာဥပါဒါနဆိုတဲ့သဘောတရားတွေ့တာမှုနှိမ့်သက်မှုဆွဲလမ်းမှုစုံမဲ့မှုနောက်ဆုံးပြောရရင်ငါရဲ့ခန္ဓာငါရဲ့ကိုယ်ငါရဲ့ပြည်စီငါရဲ့ယုတ်ငါရဲ့ဝေဒနာငါရဲ့ဝိညာဉ်ငါပညာငါသင်္ခါရ
Yo, we did not think I think how are we not such a cana, nava, a chief, and now to the body. I got man, I let tap you up. Now you, now we did not assass you, she got me. So I got it, I got what you buy and leave by, and what you can have, I just need to car. At the room, hope. You can't know why you see my camera to do sweat at it, sweat him above in it. Maroy, you wouldn't have been at the car about what the eye of Bia Muzo, do look at Zakumo, when God yet, Zako, do the Pitelu. About what Jaya, me and I, camera to do kind of good, do part of home loud, is it? Do come up. Huh? Kanangaba de Hadubam. We are in the Kanangaba Bomatari, Domo, Ubadana, Sure. As well, only buying the Kanangawa Yaduka. That is not down like Yambaitan, Nalabadi, Dambi, Doka. I lose see, I owe me, I ain't ever do that. That is your dad, no? Dinale now the things you are like a Kajaro. Be ye, Samba Yoga, do call. Be ye, Mimi, a sada. Mimi, a sweater. Mimi, a low duck lane. Guide ye, dear. I say that, not yada, do it to you. Are you mabane? Give one is for ye. ปี้เยหิเวปิยอก็ถูกพอมีมีแต่นิดแต่ที่ซีดินเนี่ยกวยกว่าย่าได้ถึงจะถูกกว่าย่าหน้าๆจะทีนเปลี่ยนไล่อภิเยหิสัมปโยก็ถูกพออภิเยหิไม่ใช่เคมันนิดแต่ไม่สมเมมโลล่ามันนิดแต่ไม่ตวยจ๋าได้อย่าวุฒุฤเนี่ย ตามไปอยู่ก็อตุตะกวะด้วยย่อเสร็จเปลี่ยนลงพ้วยบิถ้าขันยะรู้สิเองเลยเว้ยบาผิดล่ะเดี๋ยวขอสู่รอดีเดเมสเสร็จจ้ะสกะลงเลยดิตะคู่ดิตะคู่ดิเนี่ยเดี๋ยวเราจะดูหน้าเรมาซวยนี่แหละปะตาสารีสู่แหละนามเลยเนาะปฏิตาสารัตตะปะตาสารี อายุบัวกันนี่ตะพันเปลี่ยนก้าวตัวหลุปะตาสารีลูกขอได้อุจิเสรีเปียวเปียวอย่างเนาะทมิงนั้นขับบาบาหุล่ะทมิงจั่วอย่างละทมิงเวตัวได้ปะตาสารีอยู่อย่างก้าวตัวได้ปะตาสารีตัวเนี่ยษัลลั้นนี้เนี่ยห่าอยู่เนี่ยกู เสียเสร็จပြီးတော့လုံးကြည့်မယ်ဆိုရင်ခိုင်းပဒါစာရီဆိုတာကဘယ်သူလဲဦးကျဲဆယ်ကြီးတို့ပြေတာလားပြေတာပါအော်ပဒါစာရီဆိုတာမြန်မာနိုင်ငံကလားအိန္ဒိယနိုင်ငံကလားအိန္ဒိယနိုင်ငံကအိန္ဒိယနိုင်ငံက อินเดียနိုင်ငံမြောက်ပိုင်းကဟုတ်လားအာရိယံအမျိုးအနွယ်အမျိုးသမီးလေးတူအင်ဒိုအာရိယံအမျိုးအနွယ်အမျိုးသမီးလေးတူပတာစာရီအဲ့ဒီနာမည်လေးကကျုပ်ဇာတ်ထုတ်အဆောရောက်မှာဒီနာမည်လေးပြေးတာငါတို့ကတော့သိသိဒီသာတထဲသမီးအဲ့တထဲသမီးဆိုတော့ဘယ်မြို့မှာရှိတဲ့တထဲရဲ့သမီးလေ ตาวุฒิမြို့ตาวุฒิยันตาวุฒิปีไนတို့တို့မြန်မာတွေကပူရာဒီလိုပြန်တာတော့เนาะตาวุฒิမြို့မှာသဒ္ဒါလီတကောတိဝီဘောကတိ၄၀ကျွယ်ဝတဲ့တထေးရဲ့သမီးတဲ့ပဒါစာရ Guy, Eddie Kip. Eddie Kip is a Buddha kid, no?
ဘုရားခေအိန္ဒိယနိုင်ငံကြီးရဲ့ရင်ကျဲမှုကိုစစ်ကြည့်တဲ့အခါကျတော့အိန်အောင်တစ်ခုမှာအမျိုးသမီးဆိုတဲ့ပုဂ္ဂိုလ်တူမွေးပွားလာလို့ရှိရင်ငယ်တဲ့တောင်ကြီးကလေးဘဝကစပြီးဟောဒီမိန်းကလေးကိုအရေးတကြီးနေအိန်တွင်းမှာပဲထားတတ်တဲ့အတိတ်အထိ ကမရတဲ့တို့နိုင်ငံလို့သွားရင်သွားလို့ထားရမှာဟုတ်ဒီနိုင်ငံမှာတော့သွားစာမန်းကောင်းသားလွယ်တဲကလို့သွားကမရတို့ခဲလို့သိလို့ရလားမရဘူးကျုပ်တို့ဒီမှာကျုပ်တို့ရင်ကျဲမှုအရအိန္ဒိယမှာအိန္ဒိယရင်ကျဲမှုအရမဒါစာရီဆိုတဲ့ပထေသမီးလေးအိန်နွေးမုံဘဝနဲ့ ဘယ်နေရာမှာဝင်ပေါ်လာတယ်လဲဆိုတော့သတ္တပါဒရာတလေသတ္တပါဒရာတလေခုနှစ်ဆင့်ရှိတော့ဘုံနေရာ၌ဘုံအပြင်၌ဆိုတော့အိမ်ဆောက်တာကခုနှစ်ထပ်ရှိတယ်အဲဒီခုနှစ်ထပ်ရှိတဲ့နေ့ကအထက်ဆုံးအထပ်မှာရှိတယ်တင်းထားတဲ့ပဒါစာကြီးအထက်ဆုံးအထပ်မှာတင်းထားပြီးတော့အောက်ကနေသမင်းစားခြင်းကြသမင်း ရေချိုးချိန်ကြဥစ္စာကြီးဘယ်လိုလုပ်မလဲရေထမ်းတင်ပေါ့အင်းသာသွားမယ်အလေးပေါ်သွားမယ်ဆိုရင်ဘယ်လိုလုပ်ခွက်ရှိတယ်ဟုတ်ပြီဟုတ်ပြီအဲခွက်ကလေးနဲ့သွားကြပေါ့အဲ့လောက်ထိချုပ်ချယ်တဲ့ရင်ကြီးမှု ဒါသူတို့ရှေးခေတ်ကရှိခဲ့တာပါအခုတော့မရှိတော့ပါဘူးဒါလောက်ကြီးမတင်းကြတော့ပါအဲ့လောက်ကြီးဒီချုပ်ချုပ်ချေချေနဲ့သူ့ရင်ကျဲမှုအရာ90သောဘုံအပြင်မှာဒါရက်ဗျာအဖိုးချိုးရင်ဘုံမှမသန်းရဆိုတဲ့ပုံစံမျိုးနဲ့သမီးလေးကိုပွဲ့တာဟမ် ဝဲထားတယ်တမီးလေးပဲအဲ့အရွယ်ရောက်လာသောလာတာဝုဒုံသေးပြီးတော့ဆယ်ချောင်းနဲ့အရွယ်ရောက်ဆယ်ချောင်းနဲ့အရွယ်ကငယ်တယ်လို့ပြောပလားဥစ္စေဘယ်နော်ပါဘူးဥပဒေရကျွတ်ကြည့်ရင်ကိုယ်သဘောနဲ့ကိုလက်ကြီးလို့လည်းရတယ်နော်ဟုတ်လားမှန်ပါတယ်ကိုယ်သဘောအရကိုလက်ထလို့လည်းရတယ်အရွယ်ဒီတဲ့ငယ်ရင်တော့မိဘသဘောတူမှာဖြစ်တယ်တဲ့ ဟာကူသောလာတာဝုဒုံသေးပြီးတော့ဆိုတော့ကအရွယ်က6ချောင်းနေရှိတယ်6ချောင်းနေတိုင်တိုင်အိမ်မော်လောင်းထားခဲ့သိလားကြီးကစက်ကြောင်းကနေတစ်စဲချင်းကြာနေတဲ့ရေတွေကိုအိုးတစ်လုံးနဲ့ခံထားအပေါ်ကကြီးအမြဲကြတပြင်းနဲ့ဗာပြေလားကျန်ကြ ဟုတ်တယ်ပြေလာမယ်ပြေလာတာကနေရှင်ကြမှန်ပါလုံးဝဒီထဲမှာရေမတိုးတော့တဲ့အခြေအနေဟုတ်ရဲ့လားဟုတ်ပါဘုတ်ပတာစာကြီးရဲ့အယွေအင်အားတွေတိုးလာတယ်သူးသားအင်အားတွေတိုးလာတယ်ပတာစာကြီးကိုချုပ်ချင်တာပါလေအဓိကချုပ်ချင်တာဟော်မုန်းဓာတ်ဟော်မုန်းဓာတ်တွေခင်ဗျားတို့တို့လူသားတွေကိုဆယ်လဲနေတာ အားယောက်ျားစိတ်ပေါအောင်ဟဲ့အမျိုးသမီးစိတ်ပေါအောင်ဟဲ့အဲ့ဒီထက်ကြီးကိုချေလဲနေဥပမာဆိုကြပါစို့အမျိုးသမီးစိတ်ဓာတ်ဖြစ်စေတတ်တဲ့ဟော်မုန်းဓာတ်ကိုဦးကျစ်စေကြီးကိုထိုးပေးလိုက်ရင်ဘွက်ပွက်တာဦးကျစ်စေကြီးဘွက်ပွက်သွားမယ်တဲ့နော်စိတ်ပါစရာတွေကစမ်းတိုက် ဥပမာဗျာဟိုကျွတ်တို့ဒီကျက်ဖာကြီးတကောင်အာဝီဟိုနဲ့တကားတဲ့မန်းပြီးပြီးကျိုးနေတဲ့ကျက်ဖာကြီးတကောင်ကိုကျက်မရဲ့ဟော်မုန်းထိုးပေးလိုက်ရင်သူကကလေးလေးတွေခေါ်နေလေကလေးလေးတွေခေါ်ကောက်ပြီးအစာကျွေးတဲ့အလေးချင်ရကျက်ဖာကြီးကနော်ကျက်မရဲ့ပုံစံမျိုးကိုဝင်လို့ကျက်ဖာတကောင်ကိုကျက်ဖာရဲ့ဟော်မုန်းထိုးပေးလိုက်သူကတွန်းနေကလေးတွေကိုဂယုမဆိုင်တော့ဘူးအတောင်မှနေခတ်ပြီးတစ်ပြက်
ดีโลเว้กูก็ออกจากดีเนี่ยอนุธมีโหโชว์ไปไล่เอ้ยหอมงเนี่ยเฉยเลยตัวเนี่ยสบาเป็ดมันค้ําอุ้ยป้าอตันนี่บาดิเป็ดล่ะยอกจิตตันนี่บาดิฮะยอกจ้าใส่นี่สิทธาดิป้าอ๋อเค้าไม่รู้จุ๊ซ้าดิอซ้าสาเลยอ่ะวีซ่าอมีเบกายออภเบกายอไปไล่ดิโหมโซสุดิวีซ่าจัดดิป้องซัดดิออะลุ้ลุล่ะอยวยไม่อยากให้ไม่อยากได้กินตรุอ่ะตัดดิไม่อยากอยวยอยากละเนี่ยบาเปล่าจ้ะ เนี่ยคลีเรนเนี่ยอุบบาจัดจัดดิเค้าเนี่ยรู้เปลี่ยวจัดอมวยดาวซุงล่ะพี่แหละฮะอาตานี่เปลี่ยวล่ะพี่แห่ดีโลเปลี่ยวล่ะสิทธิ์ดักก็เปลี่ยวไปล่ะยุทธดักก็เปลี่ยวไปล่ะล่ะช่วยจิอุเจเซรุเตเตจาจาตั่วจิเนาะมามาครับ ก็จ้าสารีกูเปลี่ยวไปไล่ตาสิทธิ์ดักก็เปลี่ยวไปล่ะล่ะวีซ่ายุคดักก็เปลี่ยวไปไล่ยุคดักก็เปลี่ยวอ่าวีซ่ายุคดักก็เปลี่ยวไปไล่ตาตู้มาอนุธมีหอมมงจักปาล่ะมะหอมมงจักดีๆซี้เนี่ยเล่าหอมมงจักหอมมงจักเนี่ยเล่าหอมมงด้วยอุติเจตยาฤทธิ์บาฤทธิ์อุเตล่ะเลย ကလေးလေးတွေဒီမှာမဖြစ်တတ်တဲ့သဘောတရားလေးတွေဖြစ်ကလေးလေးတွေမှာမဖြစ်တတ်တဲ့ဝေဒနာတရားလေးတွေဖြစ်ဟမ်ဟော်မုန်းတရားလုံးဆုံးမှာဥတီချက်တွေဖြစ်အဲဒီဥတီချက်ကဘာဆန့်ကျင်ဘက်သဘောတရားကိုသူကညှော်လင့်နေတောင်းကြတယ်ဆိုတဲ့သဘောတရားတွေပေါ်လာရုပ်ရကလုံးဆုံးပြီး ไอ้ลงจบไปหอมมงคลก็หนึบไปเลยแค่จริงกระเป๋าเรือจะรู้บาเปิ่มยะหันดานันตั้งกัดต่อมั้ยหอมมงคลนี่ก็หนึบไปแล้วอ๋อปฏาสารีกูเฉยอยู่ยောက်แก่กาจะหอมมงคลก็ตีสู้ไปแล้วเงเงร้องก็ไอ้หมอตีนดาล่ะตู้เล็กขันไหนไปมั้ยเสร็จจากนี้เราสิแก่กาจะเป็นน่ะพี่ ตู้โหไอ้หมอหลาวท่าล่ะหาอโชคเฉยนี่เนี่ยไม่ติดออกล่ะติดไปแล้วกายเย็นรู้อูยตะลุงกูเค้าไม่รู้จุ๊ดลุงลุงเป้ไปเนี่ยมาอ้าวไม่ใช่หรอฮะเย็นรู้อูยตะลุงกูอ้าวไม่ใช่หรอลุงลุงเป้ไปอ้าวก็แล้วมีเพียงโทรไปเลยซะเย็นรู้นี่ป่วยพี่เย็นรู้อโกนี่ถั่วต่อมั้ยถั่วเสียตู้อ้าวไม่ใช่หรอล่ะใช่ล่ะใช่ล่ะไม่ย่าเห็นบาลุ ปอกกล้วยปอกกล้วยถั่วตัวเมปฏาสารีดีเฉยนี้มุขคํานี้อ่ะล่ะมาครับอ๋อล้างไปกันถ้าบงคนน่ะเสร็จมาเนาะปะวงจินเนี่ยอเสร็จปะได้ตู้ยกขึ้นซี้เนี่ยอุเตยาก็บาละปะวงจินก็อเมรันตองตาหลุจาได้ตัวจินเนี่ยหลุซีดีเมียนตัวจินลาจินเนี่ยเฉยนี้ซี้เด้ โอ้มาลีเสียรออีเยิดตาเลยบาอยวยยอกตาเปลี่ยนซินซากะไห้มาอยู่ๆไม่มีหมูสุดะเลกาเลลุอยวยก็บลัดพี่นุนี่ตะเลบลัดพี่ญั่นนี่ตะเลบลัดพี่อลุจะเต็งซอมมะคันไหนเนี่ยอยวยผิดตะเลฮะเลโกเป็นเลยเสี่ยวหลุญญินได้ยูสินยะแม่กะนิ่แผ่อีเด ไอ้บอดักกะนี่จี้นี่เอ้ยไอ้สิ่งอันนี้เลีเลีนี่ตุ้ยไอ้ดิเลีเลยมาตีแก่6เลล้วยเหมี่ยวปาตัวล่ะนี่กูจี้อ่ะด่ากะอะสอ้อดิเสร็จ6เนี่ยอยวยนี่ไอ้สิ่งดักลุกจ้าวเลยอีตีแก่หนอไล่อเมรันลุกจ้าวโหด้านตานี่แหละเอ้าอะกูอโชคเฉยนี่เนี่ยลุกทาไล่ได้อาคาจ่ะตูโลลาดากะบาเด้ ลุล่ะมีบากะปี้ถ่าดากะบาเด้อ
路拉木哥长大，你那个路拉木哥，你在这路拉木哥庙吧的，路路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 路
Sare. The body I would chop out be ain't out lunet, lunet, set, tan, toa, la, neat, I mean it. Long am yogo, doji. Can be any long am yogo, may I jin, I live at Dokan. But do I choke, be while I choke, by nature, bone corner tins with a yaw to be in a choke. But now a yaw, I see that yaw, you have bone corner tins with a yaw. โยเสียบลาก้าวไล่มาเลยเค้าเนี่ยรู้ๆด้วยคนถ้าไต่ดีเนี่ยเนี่ยได้สิล่ะเนาะวิบวัตนาลีเนเน่ဝင်ပြီးစဉ်းစားကြည့်ไต่ကလေးနှစ်ထောက်လောက်နေရရင်เค้าเนี่ยรู้ๆဘဝင်လေးတွေလှုပ်လာသုံးထောက်လောက်နေရရင်ဘယ်နဲ့နေလဲသုံးထောက်လောက်နေရရင်ဒီတဲ့ဒီလှုပ်လာเนาะ၄ထောက် มีตาเตอะไรไอ้หยองหนองเปิ้ลพั่วมั้ยเค้าเนี่ยรู้ๆๆฮล่ะปัจจาสารีบาพี่เดี๋ยวเราเนี่ยเนี่ยญาท้าเนี่ยตูไม่เปล่าราหาไม่เปล่าเอาลุ้มสอนนี่แหละไอ้เฉ่บาสิตู้เนี่ยอโลฉันดะตู้เนี่ยอาตาต้องดะอะไรไม่ผิดล่ะบะลောက်ไปก้าวหน้าเนี่ยถ้าบะลောက်ไปก้าวหน้าเนี่ยช่วยๆ ตู่ตองดาไรตู่โลลาไรไม่อยากพูดโทรสิเองไอ้นี่ตบอดยาทุกข์อ่ะไอ้เราเจ้าตุดิจาบุนาวะเชื่อตรงมาพุ่งนี้ตบาเจ้านาเลดิก็แจ่ดูเวเลดิกำหมดหลอกเลเนี่ยปิดอยู่ล่ะเด้ ลาเล่นเนี่ยปิดๆอยู่ล่ะแจ่ดีอยู่เลยก็ไม่เตยอูอาศีเลยยะเอ้าล่ะเลยพินเล่หมอกละออดาอยู่เลยเนี่ยนักงานตู้ไปเลยเนี่ยแจ่ดีอยู่เลยอเสร็จยินล่ะก้าวๆชิชินตาตาเลยเพียงบ้องนี้ตัวเราบ่มาเอาไม่สิกูดีแจ่ดีอยู่เลยอยู่อ่ะบ่เว้ยเอาสิเด้เอ้แจ่ดีอยู่เลยนี่สินเนี่ยอะอาจุย ดกาดิเป็นก้าวไปมุ่งไปสู่ในอาสาที่กูช่วยพะเหมียวดกาดิก็พุ่งนี่ซ้าอุซาเปียสู่ที่ลูไล่เนาะมาลกาดีเลออดาดีเลงัดเปียวดีเลพุ่งนี่อ่ะบาเลตูอมุ่งเมียท้าได้แจ่ดีอยู่เลยกูตู้เนี่ยซ้าอุซาเปียช่วยเลยแจ่ดีอยู่เลยกูงัดเปียวดีช่วยไล่มาลกาดีช่วยไล่ออดาดีช่วยไล่แต่เพียงๆยินลาได้คาจ้ะเหรอดกาติน แกดูเวเลสกาจาลาบียามิงคลานดอราซาอีบอดีวาปุญญาบุญเจ้านี่ฐาสมาเว้ยบ่เนาะบุญเจ้านี่เอบีซีตัดบ่ต้องรู้เว้ยเอ้อยามิงคลานเลบอดีวาพุทธะเลโกยินเลนี่นามเว้ยบ่พะอานันดาโรอินทกะโรสาธิขอรับอยู่ละสิเนบีแท้ๆฐาจาเนี่ยสกาเลเปียวแท้ๆอโยเลยะอเชเนเลยะบุญมวยน่ะ ก็ไอ้มามวยถ่าได้ตริตริษานนี่ตะกองฮะดีอาชีอเนที่สกาเปาะตัดดีโซยงมวยถ่าได้ปั่นสินฮะบลาดิปีติขึ้นมาเลยเอ้อได้ลายินดีแจ่ดูยิปะตาปะตาไม่ลุบไปพูดเอาขึ้นเลยลุบจักบาเลยครับอ้าแจ่ดูยิเล่าတော့ไม่ပြောเนี่ยเนาะจองกะเล้จุ้นโทราတော့ก็ไม่รู้ปะตาลุบเลยเอ้อแจ่ดูยิเล่าสกาตัดนี่ สกาดะนี่แหละแจ่ดูยิโทรไปมั้ยลูกตู้มาก็ญูดูจินผิดตัดแต่ตันยอสินษาติไส้โซดาผิดลาดะตะบอดียาสิเด้โซดาเค้าเนี่ยรู้จนๆแท้ถั่วทาอ่าแท้ถั่วทามาซูတော့ค่ะแต่นี่ตอกอ่ะจ้าวนี้ป่าววงจินจ้าวนี้ป่าววงจินบ่เอยตะโบด้วยตะบอก เออปยาโตตะโบด้วยตะบองตะมายั่วกะเลกะนุ
นูยากันนี่ตะมาดีเลดิตีล่ะดีเฉยมาจีเลดิก็แลอู้ลูกเจ๊ะแกเคเลดิเปาะบ้าจาเมะเฉยนี้ตะบองตะกูยาดีนี่เนาะตะมาแลนูเจ๊ะแลอู้ลูกตะมาแลดีเจ๊ะแลจีลูกโทเลตะกะบองจ้ะตะมาดีเลดิตีล่ะเด้ เจเลดิเปาะจ้าป้าจ้าเนี่ยจ้างเวปะวุ่นจิมมาชื่อนี่แหละตะมาเป็นตะเป็นหมอก็นี่พี่รอเจ๊มาเลยอะตันไปเจ๊มาเลยอะตันไปได้คาจ้ะတော့เจ๊ดูเวมาอะตันช้าราเนี่ยตะไบเนี่ยหลောင်เองเนี่ยเจ๊ดูเวดีเลยไปเนี่ยหนีไปแล้วอาชีนี่เค้าไม่รู้สิ้นซะดีฮะยะยาอ้าวป่าวก็หนุบนี่เนี่ยใส่ดูตั้วกูจูซา อ่าถั่วมาตะเก้ๆลุ้นเนี่ยเจ็ดดูอ่ะเอ้อนี่เจ็ดดูเวเลยมวยด่าเลยบุงเนี่ยเนี่ยช่วยแกเมตตะหลอกกนามัญญ์พี่มณีบาเนี่ยบาพี่ลูกกอโหกอสกาตัดดิอธิบยาตะมาเป็นหมอก็จี้มาอาสันจ้าเลยบะยะฮัลโหลตะมาเป็นหมอก็จี้มาอาสันตะพี่รอจ้าดิเอ้อน่ะจังตะพี่รอไอ้นี่กูตั้วกินเลยลุบไปบ่า ลุบไปบ่าซะรอบ้องเนี่ยตะหลอกเหลิมมานี่เสร็จจุยเลยสุลุบไปบ่เฉยๆสิล่ะบ้องเนี่ยแหละเปล่าเลยช่วยแกแม่งาลุบไปเนาะสุละยีได้ตุ๊ดตาเนี่ยดูดูไว้นี่มาเว้ยเมียนปั้นลามาหมดแต่ดูเลยอามากันเนี่ยลุบตาไปบ่าพะยะตะพี่รอปั้นลาวะเว้ยยုံลุยามล่ะไม่เอาเนาะอะกูเนี่ยอู้จิเสร็จจี้โคนเนี่ยหลอกพั้นพี่ดงตะบ้าวุ้ยไปไล่ป่าล่ะลูก ဟုတ်လားကြောင်းမှာဖမ်းပြီးဒါခင်ဗျားတို့သဘောမတူဘဲနဲ့ဟုတ်လားဒုံလဘဝစ်ပေးလိုက်ရင်ဦးကြည့်စဲမျက်နာဟာအရှိပဲလှဲ့မလားအနောက်ပဲလှဲ့မလားပြောသားခေးကြပါတယ်နော်ပြစ်စာပြီးမူခေါ်အနောက်ရကိုမျက်နာပြုတ်လျက်ဒီတိုင်းလာဟောကြက်တူရေးလေးကလည်းတမာပင်ပဲမျက်နာပြုတ်ပြုတ်ပြီးတော့ ตุ๊กเหมียดีหลางไอ้เนี่ยก็ทั่วโกชูซาตะดาสาอีเนี่ยบลาวอยู่เลยพ้องยะบาแล้วแจ๊ดดูเวเลวดูฉิโลหลาวดาแจ๊ดดูเวเลก็หลาวเองโมโมโลถั่วฉิหลาวเองโมมาโมยหลาวเองไปสิพี่เนี่ยบ้องจิโกแจ๊ดดูเวก็ฉิโลย่าတော့มะล่ะไม่ย่าหรอกไม่ย่าหรอกดาแล้วเวยามเปยสานะละปิตันปิทุกขังอปิเยหิตันบยอก็ทุกข์ ကိုမချစ်မနစ်သက်တဲ့လောင်အင်းကြီးနဲ့ဘုန်းကြီးနဲ့အတူနေရတာဒီကျက်တူရွေးလေးစိတ်ချင်းရဲ့လို့ဘုန်းကြီးစိတ်ထဲမှာတော့ဗာပြစ်ပြီးရဲ့ဟိဝေပြောကတော့ဘာပြစ်မှာကြောက်နေတယ်မို့လားလို့ကြောက်နေပါတယ်ကျက်တူရွေးလေးလွတ်လိုက်တယ်ချိန်ခွင်းနဲ့ချိန်ဆက်ကြီးဘုန်းကြီးကိုချိန်ခွင်းတခုရဲ့ထက်ကျက်တူရွေးအမလေးကိုချိန်ခွင်းတခုရဲ့ထက်နော် เจ็ดดูเวเลยไส้สารดาเวเบกกูอเลดาตัวมาเลยเจ็ดดูเวเลยไส้สารดาเฉิงวินเสียผิดมั้ยสุยเจ็ดดูเวมาเลยเว้ยมาวะเวจาหลอดเนาะมามาครับตะเกราแท้เฉิงเนาะบ้องนี่อ่ะเลมาเว้ยหมดล่ะลูกเจ็ดดูเวตะกองเนี่ยบ้องนี่ตะโกลูกมามาบ้องนี่โกลงสอแล้วเนี่ยเรามาพูดหวยตาดิเจ้าตาดิซ่าดาล่ะ เออเชิงวิชาตาบ้อมาดูตีได้ด้วยไม่รู้เยอะกูตีเยอะอีตามตีเยอะอีวัดตะยอก็ดอกก็เพี้ยมาจ้ะมาตั้วว่าแน่กว่าจิเว้ยอ่ะไม่เงยๆเซ็งๆนี่นะมางะมะเน็ดก็ตะกาจิอุจิเสลาลูกได้งะเปียวดีกองๆเลยสิได้เอ้อล่ะเลยงะช่วยว่ามั้ยสุงะเปียวดียูช่วยตะเกเรอดูไม่รู้กูบ่าวตัวก็แท้ไปว่ะ အဲ့တော့ဒီကျက်တူရွေးလေးကိုစားစရာလေးတွေနဲ့မြှူတယ်စားစရာလေးတွေနဲ့ချော့တယ်စားစရာလေးတွေနဲ့နှိမ့်သိမ့်ဒါပေမဲ့ဟိုအကောင့်စိတ်ခဲမှာဒီစားစရာတွေနဲ့ထိုးဖောက်ပြီးတော့တဲ့ရောက်နေတဲ့အာယုံတစ်ခုရှိတယ်အဲ့ဒီအာယုံကဘာလဲတမားပဲကျက်တူရွေးလေးကအလှုပ်ခိုင်းနေဘုန်းကြီးကမလှုပ်ကြာတော့ကျက်တူရွေးကစကားတတ်တယ်ဘာပြောလဲဟိုတော့တဲ့
这边的地路上过了那么背不出也过了不挖车站车站后你以为在这边这真是啊你后你撇下的哈多少斤啊后你撇下的多少斤一般有的抽筋的人家给你来来你撇你的就是擦面壁你的 哎，对，阿贝也三不要个就靠，地方站的，路上的要也，产的，路上的要也，路上的要也，你怎么出的？对对对，地的也好吧嘞，都要要不盘地回来的，有些事情啊。 中部回来的蝴蝶结，啊？哎，有的是的呀，中部来的，幺五九的库库出来大钱的，幺五九的库库出来概念的，啊，幺五九的库库面面糯糯，内差钱的，哎，内差钱哪里这边的这拍马把的，面糯进来的，这包这家的，啊，太干的，够不够啊？ 加沙里出来，牛皮米也有，有皮是要带的呀，你中国回来的，谁都在这里呢？哎，你谁都在这里嘛？来，差不多五点就行，把五点就行。他从那个我读下了，下了来看妈妈。 哦，都罗毕业，人家木啊，马六啊，那时候，他跟别的包包里啊，他没得来来比，一两百下的，人家木的，俺都没得越要了比，俺都没得多。 哎，那我们白着下来，我妈们手里他给那个包裹啊，中午端烟，没啥呀，等个几年，哎妈，俺没有啥下呀，为啥不？哎，那我们有啥下烟呢？到屋里头天气嘛，没有啥必要注意了，这米多，这米多没有啥注意了的，突然的这边呢，都是米有米跟俺的，这是南方的多，就从南站，咱们这米有阿瓦哈维瓦哈，没个啦，比如说，那菜子天气热些，别家我不家啥的家的干家了。 那我们家，把别人都把我们家，都买个摘的高兴的，摘的高都要落产那个的，比如出来盘查的，我们家都叫做啊，普遍在家的，不过的，俺普遍的什么在马背手里，别查了不要，普遍嘛，谁的女儿都没在家盘出来。 你你在没？不打啥的，怕给你一两百出下来，哪家的？不打啥的，人员啊出来了，不暖的，就是阿达山那个，你在也怕出来了？没路来闹不？不服我了，再等那边，没嘛要价，没嘛面子。 在哪去跟谁装文艺？万里下着意思啊！面子来嘛变了，这就面了嘞，爸妈面子，俺这就面了嘞，奶奶来给又再来，俺这大弟也就面了嘞，说说面面来，亲家家给又再来。 这都是这年了嘞。
你没拿菜多哎。啊啊没来啊你的。保护我的家在那边。你要来见你的喵喵喵喵拉路西路地啊这边给把地拉来了。他们要走走。走走来打扰你。路老家的来来来的。路地啊我注意的。有个人拉的有个人坐的路看下下。你要听看哪里马路。路地啊我记得的路听呀。在别的地方没有来爱的就发病这个阿姨的这个马姨的来对呢好了地方没有来的密码没有来的保护我的家在那边密码没有走的那几个最装稳在别的密码没有来的卡架本来我记得那啥就能够见哦为什么你要吗多少的叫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 吗多少的哎你老板苗的没记得我啊来流亡着干嘛在里面送给路。外面没送哪里走那不嘛不一把路。路老干的路的还是那不一面面面走你哪路的路走。哎呀都嘛那不就搞难着走比如。那那不就搞比如。老家人嘛，俺老家呢，一两块的家路压了嘛，么好走路，脚腿脚没，走的多嘞，搞么啥么的，对路，比那人会多了不？哎，到了嘛，家路近了，穿着件，穿着件，你呢，来着？哎，你嘛把戏来走了，好走了这要紧。小家马车压着你的把也跑进来这屋也跑出了的把包括东就的话你家拆下了那这样就没家这屋呢这屋咪咪都压了的地里的咪咪都捏了的捏了的车压着你个电片比如电站你家的跑出了的跑进来这样的人来这样阿丑这样的人不知道这样阿丑多人嘛你你的啊这样的人来这样的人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 老家这个西西来呢大比西来没出路去不老皮地主的哈我把这屁股来啊都没家了说完就老家说给他了人家拉到嘛路来没看见那你老家就会的这一位的招来的家里是不是这样阿丑清楚的你呢你家才一样马上我把你来你那不马不及呢一场不在卡纳的一场不在卡纳的路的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 卡纳的路我那些老家嘛没有在这边里抓了还有在比牛人牛边的把这比佛祖罗经马来的在乎上往上在那边开家嘛说那些人家没你呀的不这样的一面拿来扑你呀的跑起来一面拿来没你呀的不过我的这是那书人在
我是说你妈叫的女人才人的头发要长发了是的在内的这样的拉下的心不要这边的好的发了多少的你都在外面的这边的都是发了没有呀可以叫别人的东西不要叫的这样的 你搞不定的啊，这边都弄出来都没不要，怕把别人了。先不要，这边都不要了，不要就没不要嘛，先把人不要。这边的，先不要也，咱往先不要也，江浙安的，抓回来就完了，不要。江浙帮忙的，不如人家，这样，这样而已啊嘞。 拉帮面子，一帮面子，那帮面子都那个样的，不都容易的。你看那个嘞，面抓滚皮瓜的瓜，表了呀嘛，我来了呢，阿姐呢，叫嘛，咋的？阿杜罗，面嘛皮拉的皮子呢，阿天皮哇，阿皮心呢，皮心皮吧。 我主要也是，这样的，平时人没别的那么搞过呀。哎呦，别的那么稀烂，平时那样没，主要没表达表达。再比如，表达嘛嘞，谢谢朋友呀。那新朋友，从头切干的嘞，花地了心里也疼嘛，巴巴的路，这样的地嘞。 啊，都说家了，就是个地了呗，挂都可以嘛，那不一都那不嘛，不一把的，那不嘛不一把的，谁家着急啊？就，慢了吧，不呀？这别着也没事的嘛，哎，不一没事着不？把别他嘞，那不啊不一把就不要了。 保护我了，咋子那的？哪个拉嘛不拉？面嘛面拉着，面过的不？不打家里来地带没？哎嘛，开始他的速度八十加速的，俺儿子，一种来的屋呢，地带中他了，我速度八十加。哎嘛，老干的嘞，儿子包括来的屋呢。 啊，前年七转五年米家币的，五年个，他们家都就是这事情呢，什么嘛没得着的。啊，那嘛米在呀，米平里放出来了，如今没把谁给他把了，啊，俺的米嘞，甚至都米人呢，米人的还，咋没拿了？啊，忙大大做嘞。 六个来的要那骗你那个绵羊，他们都把表呗。哎，俺都没了，天天都绵干的，好了，地单表，还没买路，不打啥的，六二的，哎呦，奶奶，忙家咋这样啊？都闹看了呀。 对，咱们要好不跑，都你在这，都前面弄的，都收买的，阿勇的姑娘，都生产的阿罗哩，帮啥比哟？你也参加了，都发比你。咱们买了米吧，表嘞，这米没我，外面个是便宜的，哪呢？ 明个拉来家听见别个，谁家开米贵，别来家那这边呢？好，我这听他还不老拉拉，悄悄的就在不老细细，不老被抢拿抢拿。哎嘛，一趟你的可累了，哎嘛，一趟你的，没有道理了，不打算也睡睡嘛，这肯定得不洗把肉了。 把他妈屋中不打扫的下锅子，忙啥子啊？批评了。不打扫的阿达三那那边的嘛，
แต่นี้เปล่าอ่ะเองทุกๆธรรมเสจจาสาติสุดะสกะลงนี้เนี่ยเปล่าอ่ะสาติน้ํามาปุฏฐะปริยาเดสาตินามาสาติมีที่ปุฏฐะปริยาเดตามยะอาสาสิที่โคอิสุดะมหาเนติตาปาลิโหลอพ่นเนี่ยเปล่าอ่ะเองปะตาสาริกาตูโกไรงะอัตตาสาติงาอภิกฤติฮะเอ้ยงาอภิกฤติอ่ะบาปราสาติโหจ้องจา ဘိဟိရာဇာတိကိုတောင်းတာလားတောင်းတာလားတဲ့သဘောကပါအာသာသနာဘယ်သူကတိုက်တွန်းပေးတာလဲရုပ်ပစ္စယသတိရဲ့တိုက်တွန်းပေးရုပ်ပစ္စယသတိတွေကတိုက်တွန်းပြီးတော့သူ့ရဲ့ဥဒေချက်ချစ်လိုတယ်နှိမ့်သက်လိုတယ်မြတ်လို့လိုတယ်ဆိုတဲ့ဥပိယာစေတသိက်တရားလေးတွေဖြစ်ဒါဖြင့်ဒီစေတသိက်တရားလေးတွေကော ဒီစေတသိက်တရားလေးတွေကလည်းသူ့ရဲ့လိုလားမှုသူ့ရဲ့တောင်းတမှုတိုင်းအာယုံဝတ္ထုယုတ်ပစ္စည်းတစ်ခုကိုရှာဖွေခြင်းဆိုတဲ့ဥတီတဲ့အတိုင်းသွားလိုက်တဲ့အခါကျတော့မောင်သာသာဝင်တွေ့ဒါပြပတ္တာစာရီမောင်သာသာကိုချစ်တာဟာခင်ဗျားတို့တို့အမြင်ကကာမလို့မြင်ထားတယ်ဟောကာမလို့မြင်ထားတဲ့အမြင်ကြီးဟာမှန်ပါဗလား ဒါလေးခင်ဗျားတို့တို့သက်သက်ညာညာလေးပတ္တာစာရိဘက်ကစဉ်းစားကြည့်ပတ္တာစာရိမန္တာကကိုချစ်တာမိုက်တယ်မဲတယ်မလိမ္မာဘူးဟမ်သဘာဝမကြဘူးလို့ပြောရင်ခင်ဗျားတို့တို့ကလောကကြီးဘာလို့ချစ်တရားတွေနဲ့လိုက်ပြီးတော့ဒီအချစ်ဆိုတဲ့စေတသိက်ရဲ့ဥဒေယာကိုလက်ရှာနေကြ လူတိုင်းရှာလာကြလို့မဟုတ်လားလို့ဘယ်သူနေနိုင်တယ်လဲပြောတာဘယ်သူနေနိုင်တယ်လဲဟောဒီတရားနာတဲ့ပရိသတ်တွေကအချစ်ကိုမကြခဲ့တဲ့လူတွေရှိလားပုံမလင်းလင်းတော့မရှိဘူးတို့ရတော့ရှာနေတော့ကွာတယ်ခင်ဗျားတို့နဲ့မတူတာကျုပ်တို့ဘုန်းကြီးတွေအတူခင်ဗျားတို့အပြင်ဘက်ကိုကျုပ်တို့ထွက်ထိုင်ရလိမ့်မယ်ဟမ် ခင်ဗျားတို့ဆရာသာကတမျိုးကျုပ်တို့ဆရာသာကတမျိုးကျုပ်တို့မှာကြတော့ပါလေအားခင်ဗျားတို့ကမွေးထုတ်ပေးလိုက်တဲ့သာသမီလေးတွေတော့ပဲချစ်ရတယ်တပြည့်ချစ်လောက်ပဲရှိတယ်ဆရာဒီဥတော်မေတ္တာနဲ့ချစ်ရတယ်တပြည့်ချစ်လောက်ခင်ဗျားတို့မှာကြမေတ္တာတွေပေါ်လိုက်တယ်ပါမိဘနေရာကကြည်ရင်လည်းပဲသာသမီအပေါ်မှာချစ်ရတယ်အချစ်တွေရှိဘုန်းကြီးမှာရှိလား ဝေးကြီးမရှိဘူးတို့တို့မဲပေါက်လို့900ယောက်တော့ရှိမဲပေါက်တာကတော့ကျေနပ်ပါရရရှင်းသွားပြီလို့တို့တို့ကသဘောထားတယ်။ဘာဖြစ်လို့လဲသာသမီ900ယောက်ရထားတယ်။အဲ့တော့လူတိုင်းလူတိုင်းအချစ်ဆိုတဲ့စေတသိက်ကလေးရဲ့ခိုင်းစရာနောက်ကိုလိုက်ပြီးတော့ဥဒေချက်ရှားနေကြ ဘယ်သူမှမရှောင်နိုင်တဲ့ဆရာဘွေကြီးတရားနဲ့အေတနာလောက်နေကြတာကိုပတ္တာစာရီလေးတယောက်ကျမှနင်အမိုက်မလေးလို့ခင်ဗျားတို့တို့ကလက်ညှိုးထိုးရင်အဲ့ဒီလက်ညှိုးကသူ့တစ်ချောင်းထိုးတယ်နော်ကိုယ့်ဘက်ကိုယ်ဘယ်တစ်ချောင်းပြန်ထိုးလဲနားလဲအမိုက်ကလေးပဲလို့ပြန်ပြီးပြောတာနဲ့မတူဘူးလားကိုလုံးတဲ့အလုံမျိုးသူလုံးတယ် အဲ့ဒီအလုပ်ကိုသူလုပ်လို့သူ့ကိုလူမိုက်လို့ပြောရင်သူလုပ်တဲ့အလုပ်မျိုးကိုကိုယ်လည်းလုပ်တဲ့အတွက်ကိုယ်လည်းပဲလူမိုက်ပဲလို့သတ်မှတ်လို့မရဘူးလားရပါဘူးဥမာသဘောပေါက်လာတယ်ခင်ဗျာလေဒါလောကသဘာဝတွေပေါ့လားလို့ဟမ်သဘာဝအလေးအောင်အိမ်အောင်ပဲဆရာကြကျုပ်တို့ကဒါကိုလူမိုက်တဲ့လုပ်ငန်းလို့မပြောဘူး တို့ရတယ်ဒီတရားလေးတွေမှာအသုံးတက်ဖို့ဘုရားကဗာပေးတာမင်းတို့လောကကြီးကအသုံးနဲ့အဆွဲနားလဲပါဒါလေးပြောတာအသုံးနဲ့အဆွဲနားလဲပါအသုံးနဲ့အဆွဲနားလဲပါဆိုတာကဘာသမင်းစားတယ်သမင်းစားတယ်ထားလို့စားတာ
我打架就杀了，我不见杀架就杀了，我啊杀人家长路杀了么？啊，那边我打架就杀人，要话别人呢，见杀架就杀人，要话别人呢，再谈到来人了。哪里？那把我走过来，你那来人要个样么？哪里？要，没样，他们家都他们家。哎，你这个他们没啥问题，进马土比进你的不够的家把比。 爸爸们比不他们们咋了呗？是，哎，你们嘛，谁知道有啊？皮，好了，没内战也谁知道有啊？皮，这把我这样啊，背他，怎么样都走路，路大的不孬，累了没压力的不彪么路，累了没压力的不苗的话，累把累的路，哎，累的我走路啊，皮掉么路。 在屋内，在屋内，你家的，在屋内，都住老房要藏的家，住了没高呀？屋没高呀？吧的，住了高那哈，满人满干嘛？对呀，对。啊，等我讲嘛，没等我路路，喊上那住老房就完了，喊上住老房。家里怎么办嘛？喏，啊，等就是不等啊。 啊，都话说不着么？不打啥的，大大把大大的里头，一个人什么，他们家都走走的。路大也人情不办的地方，随便他。明明都挨骂，他们一个没来，一个人什么，警察还没出来，对个？一个人什么，警察还没出来，人情么？ 哎，你留人节目啊，就我出来的，看见，这把我人节目我来看了，咱们今天老早吧，怎么样都叫做今年嘛，人节目都不比俺们咱们来。留的哈，那爷妈妈他们在那边啥也没出来，人节目留来，啊？留的哈，那爷妈妈 他们在那啥也没出来，人节目里我跟伢子走的，咱们来了是人。他们伢子走走也啥意思？把我把这个完美的来看不啦？不就是？看到不？把这个完美的没看见没有啦？看见嘛？看见的喏。人节目啊，把那爷们他们在那啥没都咋办的？哎，那个人节的都咋办的？ 他们家的话，就这个，哎，你这，那，后来抽检他们了，俺都碰见过。碰见的，伢子他们咋样？伢子他们咋样？把别的嘞？伢子他们咋样？不呢？标的，这拍干嘛嘞？这拍干伢子他们咋样？路阿姨们几多？咱们这边几个老的，咱们就在屋头嘞。他们家的话标的。这拍干他们没觉悟，这拍干咱们这不如标。他们没咋样嘞？过了来的。 伢子没啥呀呗，啥面面这呀，啥面面俺也来看见吧的，来不那啥，腰杆的呀。他们家这人间不啊，就都把那臭钱背来的看见了，这把我给勒么看，勒么看那都腰杆差的，记得不？哎了，人间不过这把我给叫人来的对。 不知道啥呀，忙啥啥的吧的。一年每年啊，亲戚对呀，把我们亲戚也批都在你家呀。三姑奶如吧，哎，就个姑娘们就叫他了，我说话我们喏。三姑奶如吧，叫老弟，帮婆米了，面对木婆了。太子呀，把没选择呀。 那啥，我咋真看了？三口子不带啥，五百啥，五百的你三口为娘娘，爹娘娘给你发多发大白些，为人呐，为人呐白些呀，爹娘爹娘白些呀，五百人呐，五百人呐白些呀，把我不玩白些呀咋的？三口子不带啥的也免死有错的，五百人呢看着三口不咋了，有可能不多了个。 Tidak ini bala biar mati itu, no? Biasa kalau dalam bala biar lu melayu biasa,
อนุปาทายุปิจิณีในแม้อุปาทายุปิจิณีตถาปตาสารีเยเสกุปทาระยะหออุปาทานะเสกุปทาระยะผิดเนาะอโลเลปานี่เนี่ยจ้องจามูเลปานี่เนี่ยอซวยเลปานี่เอริปทาระยะกะเลเนี่ยรูปเปสะเนติญีเนี่ยเนี่ยมองดาตาสู้เนี่ยอเชิงกะเลโกดอละกอก ปัจจัยสะอสวยปิเวเสกุวิญญาณังมองดาตะหาง่ายะสั่นจินเปะเหล่งผิดปากะละสู่เนี่ยติฏฐะเตเสกุวิญญาณตบอเตียะเลติอุปเปติติผิดบอยู่ลายะไอ้เต็งนานเต็งกะติผาตอรูปายงเยเสกุปะทาระเยเสกุวิญญาณโซเรตบอเตียะ 三股变成来这卡架了，他咋？阿勇好，阿勇对，那苦股，原本来的，那么这波底下来的股起来，他咋的？喏，加不大的，你没大的呢，零个的呢，欧弟大的呢，加不他的，不然到博大里呢，忙大大波嘛，再行不了，忙大大，我也。 ทางด่ารากอตเวเชดีเปมอายุตะคู่บาลาสู่เดอเมียวเมียนออพัดตาลิกะจ้วยนาลุบไปอองตวยลุบไปเอริพัดตาเปสยเวรณาดิพัดตาลิกูปี้ไปรอเวรณาเตยาลิสิ่งาสิ่งาชี้ไปตัวเวรณาเปสยตนาตนาเปสยบวชสู่ไปรอ มังดาตะกูไม่อยากอยากเอาจูซาลาไล่ไอ้โลจูซาลายเนี่ยฮะมังดาตะกูไม่อยากอยากเอาจูซาลายเนี่ยไม่กินผ่ากินก็เลยตะชาเดียวเนี่ยตีซาเมเลยเลิกยอไอ้คนน่ะแท้เอ้คนน่ะแท้สิแหละอ้าช้องโมมาหนีแกอ่ะเนี่ยอยู่ตะมีเลยตะอูเนาะ มีบ่ายเล่แท้กันนี่ถั่วดีกูจูซาล่ะมองดาตาไอ้โลจูซาพี่รอปัจจาสารีอ่ะนาวซุบะเปียรุปี้ปี้ซาจ้ะมองดาตาเนี่ยถั่วพี่ตู่แท้มาสิเนี่ยเนาะอเมอภิมองอริสาติเตียะนี่ดิปัจจาสารีอัตตสารีเนี่ยมาเต็ดจ้ะ ดาบิเมไอ้ดิษาดีเลดิกูขณะส่งพี่รอบาละม้องตะเม็ดน่ะตะยัวทินเนี่ยเค้าเหมียวรู้ပြောจ๋าหรอล่ะตะกะมาจี้ดิมามาเอ้ตะจีนเนี่ยก็ตะกะบาตองทินเนี่ยรู้สู่ล่ะเว้ยฮั่นล่ะตะกะจี้ดิเนี่ยเม็ดน่ะกะบาเราจี้ไม่จี้หรอไม่ติดกูเหมียวรู้ทินน่ะหรอมาตะเม็ดน่ะตะกะบาพี่รอไล่ตัวดิโซร่อ ขมยารุจุตุเยอเมญเนมาจี้ไล่ปัตตาสารีหามองดาตะนอไล่ทัวบีเดถ้าขมยารุจุตุว่าเปียวเดเปียวตะเกไล่ดาบะดุนาปัตตาสารีหาปัตตาสารีนอกโกไล่ทัวมองดาตะนอไล่ทัวปัตตาสารีสุรบาตู้เยตะโกลงตู้เยขานา 5 ล้วงโมจี้ซูณีเดไอ้ดิเฉิงก็บาอาตาสันดะยมเมสันดะปัตตาสาริยาตู้เยอาตาสันดาลิปี่แบบผู้ด้วยตู้เยอาตาสันดะเยต้องสู่หมู่นอกกูไล่ดีบีเดฮะเอ้อล่ะจ้ะธรรมเสจจาอะจี้ไล่เมซูรุสิยอะคู่อเจณีที่บาเป ปัจจาสารีติหุตอัตตะฌาติเนเรภามีบะมองบวชสีสิงองค์สามองดาตะสุเรฌาติเตียะเลติโกตะคูจินตะคูจินต้ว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 นลายะเรอะตั่วยันเปษานละปฏิตันปิทุกขังยันเปษานอะจินอโลชิอะตออะยาโกละปฏิยะตันปิโทโลตะโลยะนิเตราหาทุกขัง ปัจจาสารีอาตาสันนะปี่นี่ช้ําตาดีเลยต้วยนี่ดิฮะช้ําตาดีเลยลูก
ตั้วณีดาลิหาตะเฉิงเบลุผิดล่ะมะเลยโทรากูวินะปี่ตั้วบีนานๆอุปัตติเจ้ามาปะจาสาดิเสร็จฮ้อจาอูโยเปซาอุปัตติดิเสร็จกูวิญญาณังเตญานเต็งกะดิพาโซพาดาปิสยาวิรณาวิรณาปิสยาตนาตนาปิสยาอุปาทานังอุปาทานาปิสยาโบโบวะปิสยาชาติดิดิยา မျက်စီအစင်ပေါင်းသင်ဆောင်ကဝိညာဏဟုသိမှုတည်းပေါ်လာခြင်းဤစတဲ့လင်္ကာလေးအတိုင်းအသင်းဆိုတဲ့ရူပါယုံနဲ့မျက်စီဆိုတဲ့အမြင်ပတာရဒီနေရာတိုက်ဆိုင်လိုက်တဲ့အခါတဲ့ကုဝိ Hello, don't go. Ninja Dwarre Kapata, Pazana, Wirena. Wirena Zurabal. Lola down down in it. I only to go. Mean Hare, I only to go. Hoy, Yene, Yala, Birena. The I only bomb. The main name is Kanzaji. Wirena busy at the Na Yala, I only bought a year and union in it, a year and teaching it, the I only don't year and 20. Sani. And now busy at Ubaran. I say, Benson, I lady, and it don't go, be like it, Kaja. Yang, Juzada. Juzada, Lara, Edward. But that's that year, but what? It's your opinion, eh? Mount Dazazuke, Zati, Jore. Nayaza, the Ugo de Ukulono Vitoja. The Uya alone with the Uga Tina on Chick. Abyamia Lana de Una de Ukulono Vitoja. Soro, Lure Abioja, but Azari Mount Dazakuya, likewise. เวลาเล่นเดียวนี่อ่ะเนาะอโทโพเนี่ยกูอยากไล่ว่ะสึกาจีสมาจีเตียฮ้อออกมาถึงอาตาฮะล่ะเจ้าอาตาไม่รู้หรอกโหนี่แหละเว้ยตู่ทายาทายาอาตานี่แหละเป็ดสิอะกูปะดาซาอีตู่ป่วยท่าแหละ ตู่บีด้วยได้ดีซื้อตรงนี้ไม่รู้หรอกเน่บ่าถ้าเป็นแม่ตู่มาไก่เนี่ยช่วยเนี่ยบาสิโหตาอุทิอยู่นี่บ่าน2บ่าเองมาอยู่อีเล่งไอ้สารอีเล่งก็จำนี่ดิตะดาซาอีมาเนาะอีเล่งก็จำนี่ ไอ้ตาเวลีนี่ไอ้โจรันเลนี่อย่าจังเวโจรันสุดะอายุงเลนี่ไม่เหลียะได้ด้วยปะดาตาอีไม่ได้ไหนเลยทะยีเนี่ยอู้เลยตั้วอ่ะอู้เลยมีบายะทางมองบายะทางมีมีญาติเสร็จดีขึ้นแต่ตาอู้ที่หลุดตาอู้ที่หลุดอ่ะนี่ตั้วไล่ไปโจรเลนี่จ้ะ อาศัยเอาดีนี่ก็มีเนี่ยเนี่ยก็จะอยู่ครับแต่เนี่ยจะบอกป่าวดีอาศัยเอาดีนี่ก็งานนี่ดีนะป่าวดีอยู่ก็จะเจ้าตัวเดียวได้ที่นี่เจ้าล่ะล่ะพอได้ป่าวเนาะมีชื่อได้มีชื่อได้มองชื่อได้ไสดาชื่อเนี่ยล่ะ เยดีเนี่ยแหละมันไม่เอานานเลยไม่กล้าเอาไอ้อะไรเนี่ยทําไมอ่ะถ้าปิดนี่เนี่ยเนี่ยขันธ์อีมาสิยี้ท่าได้อายุห้อเลยอดุจิดิอเปกตัวแต่ไหนใส่ได้กว่านี่บ่าแห่นี่บ่าแห่คือตัวเหล่าเล่นแจกนี้เนี่ยตัวเหลียะได้ตัว Yolo de Chumia, Tinia Duca, you need to do. Huh?
你老忙过来干，底下的没解决的。啥里没有，从中没有，啥里没解决的，啥子的？不也啥子？真没有解决，不也你？你话是其他的哪里不？哎，你其他的哪里的？不也你的？他教人家的，其他的哪里没？教了几年其他的啊？不然一下我也没有这个不够，你一下咱变那啥？你叫俺呢？没有变过的，没有变那啥？那老子是有的嘞，变我的嘛的？啊，就是说哦，那的，再上你再跟你打的呀不是？我不认识啊，我也没有啊，这叫什么？有的人没得，哎，人家那边要没有钱的，原来要到没路没家来，啥子？原来咱没有没有，没咱没有，工业人啊，抓的家里些啥的的，厉害的，工匠啊，你知道，那你在门内还有？从沙布还有用转因为车车出来的比较便宜的租便宜的你在也比较便宜的我们拿边拿出来分享用的就不接待的很多不免人家接待的都有阿用的都阿拉门家的罗地亚的人阿用地亚的人那就是就是比嘛那时候也是一个人啊，还记得我用那个米吧？那边的米吧，记得吗？今天你没啥记得的？哎，你东山的，我家在这边，老老的吃菜的，今天就看你当一个牛的，米吧也看见了。到底有的啥要的，看见了湖北内地，湖北内地。也是啊，明年啊，这最近的这个最近的，你最近的这个收入最近的在变了，对不对？来了呢，别加了吧，这。你要嘛也知道，就人人找我那个，这份阿勇也得说，这啥你在？到底你这个，他干干的不一定要快，快哪了嘛你？这是阿勇对的，你啥个标准没压着？你啥标啊？大弟，你家屋子有的嘛？家屋子这天气呢，这天气老热，还家务大弟没注意啊？不知道好不呀？地要地，地位没？要么高呢，兄弟，没标准，你我估计嘛嘞，八十六来多的，我们嘞再长大些，这样的，俺晓得，有的俺们啊，这家也是人家家，家一头标准，那没完了没了嘞，对，一家俺落地，他家呢没这样的。还有这么毕竟那个哎你这天气里面叫我毕竟嘛耶这他讲压力那么的一个压力要的是不是不是啊他的迷迷迷迷的我的蒙在你你这个国安的传说蒙在你的那个看着我们来你说的话那个你那个来的啊他比较不怕你哎你蒙在那嘛这嘛突然叫嘛你蒙在那这是这样的家里面这嘛也不怕叫我们那嘛别忘哎这是你们家叫别忘嘛我蒙在那边就带路走你要的估计啊那你家来哎你蒙在你带的早午去在天津的在一起
哎，你再去啊！到底是谁的？谁的老弟？是谁的？你都要弄，我没进来的。这天你们要，哪要？你都要弄。那再进来没几家了，又闹开了。 这个思想你别说的，花几百万，哎，你哪敢拿啊？那没有，没有拿块地，那地来有钱，但你没有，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 哎，你没有能力哈，能做呀没？大户子是便宜的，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 都有人看那个话出来的。 要从的你呀嘞，你用的是啥的东西？说到八江那里，李大伟阿哥比那啦，到底有把两个人卡下了吗？李大伟，内蒙那里呀，也就润进来就行了，八条街，八江里。 我报价，家人家家办车买件不就没着？马家地家家办家家，一家几千米在这里，他把这个没听着，两马路就把没打不？那比如没有没见，没见菜。啊，这回来了，我报价家人家家办了要来提这里，办车买件不就没着？ 俺也领了，两个人嘛，人家的朋友，马家、毕家家、巴家家，没有、阿皮有、毛有，一家几家米在这里，在库里头全部嘛，俺老看你那个不话，要不要把不要了？欢喜的，对，你最近那年说呀，俺。 在家里没听到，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 没
ไอ้หนองเป็ดเมตตาเลยที่มาท้าเปลี่ยนไม่ได้ตัวเปลี่ยนแล้วเป็ดตาซาเนี่ยอนุธมิชื่อเดียวนี่เมตตาเนี่ยสู้เราไม่ได้ชื่อได้ชื่อท้าจ้ะชื่อเสียท้าไม่ชื่อเลยตัวอีท้าไม่ได้ชื่อเดียวไม่ได้ญาติมวยเดียวเมตตาเนี่ยหมองอบอญีมาลีบอญมาลีบอซาดีบอล่ะเนาะ มวยเดียวเมตตาสิเราก็ชื่อดูมวยเดียวปอกพอบ่ชื่อดูชื่อได้แต่ขาจ้ะมองให้อยู่ถึงตานังก็ชื่อเนี่ยมีโกได้จังเลยมองไว้แล้วตัวตาญาติตาตะเมียเบ็ดกะหนีไปชื่อเสียมีบ่าโกเสียไล่แต่ขาจ้ะเลยอมีรออภิยอ เราต้องคืนดีกว่าจ้ะกูรอกูมาบ่จ่ายให้ดิบ่มาไม่จ่ายเนาะประชาชาติเนี่ยแค่จ่ายน่ะต้องญะเลยเมตตาญาติพี่นี่ดิบ่มาไม่ชื่อหรอกฮะต้องญะเมียนเอาชื่อเนี่ยเตยาตมะฤหรอล่ะ วิปัสสนาเสียอะไรประชาชาติเจ้าเนี่ยต้องญาณรู้ไปได้แล้วท่านน่ะครับญาติอะไรกงกอกเสียไม่ใช่หรอกเมขอญาติไม่ใช่หรอกตายนี่ขอญาติไม่ใช่มองเห็นรู้เจอญาติไม่ใช่เนยตายแล้วมัมมะกาละเลยนูโทญาติไม่ใช่หรอกโลกะเนี่ยต้องญาติไปจังเลย
你要到底你都要没有做的话别急你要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 你
你是也是亚美西，巴德米也是亚美西，尼巴勒是亚美西，芒果勒是亚美西。就俺那看那吧，你讲，你没家里那地方在田里啊？俺说了，如果没家，就没的，这欧巴没知道的。 不咯，没东西过，不住在东家来没有，不打生意就东家，不打生意就东家住了，太低了起起来，没路不打生意，你讲俺那里不打生意，不住俺家来不打生意，不住不打生意，阿爸不打生意，看着，那边东家里的东家。 这都买家的东西，这拿五百两的家的东西啊，这拿五百两的，这东西不来，你，这压了嘛压没东西的，有，你东西没有？好，这家家有五百两的东西，你别看了这个。 你别做，人家不知道，爷爷来了，爷爷来了，突然那这边呢，一直在啥东西，别的，我们下午，爸爸都给你们带走，老大爷的，他那没有，我爸爸这家的，他是谁了？没有，没有。 这娃老干妈心里面理解的，就俺心里面的理解的，就奥美对了。奥美，奥美了不啊？就今天咱比较多了，你要对，你要不你家里要把这姑妈们讲到，你说完了哦。快些嘛，看了心里有批评。啊？哪嘛的？哎，看了心里有批评，你看那谁家呢？娃你家里是哪么来着？这个面我也干的，我操心。 啊，咋嘞？你家干的，我咋不行？都没打算你这样没呀？没呀了吧？就说了就。我家干的，我大，我大爷五姐姐还吧？我大爷五姐姐还不进来，想看你，想看你做了吧？ 啊，四个弟，那些什么四个弟，这是什么？哎，妈嘞，没叫，妈嘞，没叫，那一个来几个弟弟，一个来就拿来，我们就拿，啊，不，我来几个弟弟就拿个，我们就拿，这哪是不老死的？你，俺有这么多，你老干一点嘛，弟弟，中年人再不要。 你，发脾气，你你家的，我是你家家的，你，这苦嘛都没没记到，本来就看到了呀，你听了他一天的，你也记住，这兄弟要把别的来着，还是你在操心，知道，俺们没记到啊，你那嘛，俺老是不知道的。 好几万，张江队的，一零六六五，到了三亚的，一个我们家男，你们家屁的呀！我真的，娘们，你的啊，那个啥啥爷，你家男的，啊啥家都听到我的很，别提了，啊啥爷，俺都有来，他们涨了，他家涨了，这次也涨了。 有的是没有，好嘞，他没来到他们地。
ตัวมาตะกายีนะเราจะดูอปุจจิสิงห์นี่เนาะปะดาสาอีอุมาตะกายีเราจะดูอหิงตัวนี้เนี่ยยีนี่ก็ปะดาสาอีก็ตรงหน้าไปยีตรงหน้าอีไปยีเนี่ยทําไมล่ะยีเสียอินทราวงศ์นี่ทําไมล่ะยีโหเว้ยอายุมาแล้วโดดพี่ก็ดีๆเลยอ่ะไอ้เนี่ยอุ้มมาตาเบเรเนี่ยพี่โดดพี่เนี่ยป่ะ เลเรียแลคุยในใจพุ่นในเป็ดเเม่มาเลยโตละตะวุฒิวีดีก็แท้ๆนี่อยู่เรื่องอ่ะญาติเลยสิญาติญาติที่ตะตาตาอีสังอาก้องทั่วดีจังอีเมล่ะมิตรตาปรีดินเราตะตาตาอีสังน่ะเดี๋ยวนี้ดีเลเรียพุ่นในเป็ดคุยในใจดีๆเนี่ยแท้ๆที่โชคเนี่ย ตัวเองนี่ป่ะเองเนี่ยอยากดีดีมาเอ้อล่ะกูอวุ่มกัดเนี่ยตะดาสารีโดดอุปิเสยนี่อ่ะนำไปได้ฮะตัวเนี่ยถ้าเราไม่ได้นี่อยากอุปิเสยไล่จ้ะไม่อยากไหนไม่อยากไหนนี่ชื่อตัวชาหรือไม่อยากไหนนี่ชื่อตัวชาโทรก็ สาวุธิจีตัวเดรวงเจ้าบ่สาวุธิอย่างเดดาวุฒิเดรวงเจ้าเหล่านั้นอยากพระอาจารย์ก็เลยดีนี่ปริศาจที่เตียหอนี่ด้วยเดรวงเจ้าเหล่าตัวละก็เลยพระอาจารย์ก็เรียนตรงเนี่ยเนี่ยฤาเรมาญาณก็ที่เดรวงเจ้ามาเรียนตรงพระอาจารย์ อันนี้อันนี้เราต้องเรียนรู้เนี่ยด้วยเดี๋ยวนะปริยัติเลยก็ตัวเราเนี่ยเนี่ยเลยที่จะมาช่วยเราเลยอันนี้เดี๋ยวนะปริยัติเนี่ยเลยอาเชนิสิเนี่ยรู้ภาษาอังกฤษเนี่ยเมตตาเสียรู้ด้วยเนาะเมตตาง่ายลงแต่ดูว่ามาที่เมตตาไม่ดีดีเลยภาษาอังกฤษ โหราจีเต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 โหราจีเ
这就用下位高的那个女的，没见着，没见着，有的都那哪里都不要，人家都说的话，这些都是假的啊，没见也不没见，都是妄说。不打大意的，那就是明天，哎呦妈，我问我爸爸，他说的，伢子没见没见。 毛多还是伢们拉的，伢拉的，有，有的老是这，那有路啥？有啊。哎，他伢子叫我呢，不是有路啊？有没下来？我讲我没干路，俺们没的，伢们没的，有没的？我妈的家有没？不是有家来吧？我就是有个，我妈的家有，那有都是没有。 有的年头，哎，有时候嘞，他年头，年头这个嘞，他们那个就是年龄啊，担心你了。那这个啊，五八站，五八站有，专门站那个，再负责打了。啊，五八站有专门站那个背的了吧？那不拉多高大，你人家这比你有尊严，六老干家，你有干嘛的？台上比高嘛？你，你那么拉的毛头。 这养活你的培养几年，你是干嘛的？八年，你该培养的啥子话？五年啊，五六年。你该培养的啥子话？五年啊，这五六年，你啥的说？我打算以后来呗。
ตัวเนี่ยเอาไว้ด้วยนะดิเนี่ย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 
เมตตาเนี่ยชี้ดีกว่านะกรุณาเนี่ยชี้ดีกว่าชี้เนี่ยพระญาติเนี่ยเนี่ยแล้วอันนี้เนี่ยชี้ได้แต่ขาจ้ะอ๋อพระธรรมดีฮะจะช้าတော့อวิวิทช้าได้ปู่ปู่ดีเด้อ่ะจะอู้တော့วีเนี่ยล่ะพี่เด้ตูแล้วเว้อำมันตะยาโหมัญญาจ้าอย่าดีหลูล่ะ ပေါက်တက်ကြည့်ရရှောက်ကြည့်နေတယ်ဒီရောက်ပြီနာမန်တရားကိုခေါ်လိုက်ရတယ်အဲ့တော့ဒီအယူမရဲ့အခြေအနေကိုသိလိုက်တဲ့အခါကျတော့သူကလုံတော်ဘူးကဓမ္မသားတို့သတ္တဝါတွေကိုမြင်လိုက်ဘယ်လိုဆုံးမရင်ရမလဲဘယ်လိုဆိုရင်ရမလဲဆိုတဲ့ဘုမနိုင်သွားနဲ့တတိယရဲ့ငါတရားဘယ်ပုံစံနဲ့ဟောမှာနားလဲမလဲဆိုတဲ့ อธิญาณญาณโนมาตีได้ด้วยบาลุสัจจาสายมิตรญาณที่ได้มีดีโหรมาดอโลไม่เอาสกาโหปิญญาญาณเปล่าเลยตีใจจ๋าบาละมีญาณมีเป็นมีเมตตาโหใส่ดูดาเนี่ยเป็นน่ะละจันทามุเทศามุใส่ไข่อยู่ในโหราที่เอาไปดี ญาติญาณยืนได้ยืนดีญาติกูตีได้เอ้ยปฏาสารีปฏาสารีจิตตนิปฏาสารีเอ้ยณฐานโตลาได้เหรอกูรอดีเปลี่ยนหนูเนี่ยมาเอาเข้าเถอะพระญาติน่ะขอเลยฮะพระญาติน่ะแลขอเลยลูกตะยึดแต่จิตอ่ะตีไล่เหรอกูมาบ่ไม่ถูกเลย มาไม่เท่าไหร่อยู่ในมกเราบาลีเนี่ยมาโหมาชะกองบ้องนี้ดิบาลีเนี่ยตะทันนี้เนี่ยกองมาตะกาได้ตะรู้ตะปัดป้องท่าได้กองบ้องนี้ดิอย่อๆๆเลยมาไอ้เราวุฒิเนี่ยโดดไปดิเนี่ยถ้าย่องมาปะจาจาเนี่ยที่ท้าล่ะเนี่ยที่มาปูล้างอยู่เนี่ยกินเนี่ยอะดิเนี่ยพระญาติเนี่ยตะถาอยู่เนี่ย นาล่ะนี่จะขึ้นเงินก็เนาะนี่อตาธรรมะอธิเจพญาวงศ์นี่ที่อตาเนี่ยเทศน์อยู่อ่ะโลกหลุนาฤทธิ์ด้วยจงสุล่ะแท้ๆเองก้าวมุ่งเนี่ยพญาวงศ์นี่ตัวละอย่างนี้ไม่โดนนะตัวเนี่ยอ้าบาแล้วเบิกลาๆแล้วบายอกาแล้วเนี่ยบ่าวท่านน่ะมีเนี่ยพญาวงศ์จะบาดิหลุนาตึกดีๆไป ไอ้ลูกเนี่ยพญาสิงห์อาตมาเนี่ยตัดใจอยู่เนี่ยปะทาสาอยู่ปะทมาอู้ก็อยู่เปล่าซื้อได้อยู่เปล่าตัวกระนั้นที่จะขึ้นยอดล่ะซื้อได้โอมาตะกะอยู่ขึ้นยอดล่ะซื้อได้โหรเห็นแล้วอะกูนี่ติดตะนะเหงยกว่าน่ะเนี่ยเปลี่ยนเนี่ยเป็นโหลูกองเตี่ยวอยู่ซื้อขอนี่จ้างหมดอ๋องะอยู่ทําไม่ได้แล้วโตบิ เสียดจัดดีกว่าตะโกนเลยยืนดีกว่าตะยึดจัดจ้องหน้ามาตาสุดเออเราอภูมิดีดีเด้อเรื่องบ่ยาก้องๆนี่ตะโกนลงยึดตัดดีกว่าพระญาติขอได้พระญาติพี่ก็อ๋อนาแล้วพี่ก็บาดิพระญาติท่านก็ดีเปลี่ยนละเด้อพี่ก็พุทธะกาลินทาปันทีเมชันปิติเมโตมาตาปิตาสะบาตาสะอิตาสิกันเจเสริ เอกสิทธิ์การที่เสรีพระเจ้าพระยาพระยาฤาษีโหมมาตาเนี่ยเอาเลยทุ่งเนี่ยพี่เนี่ยเล่นน้าเลยดีเนี่ยพี่เนี่ยมีบ่าหมองบัวเนี่ยปิสิองค์ตาเลยไม่ใช่องค์เลยพระยาฤาษีโหมเชิญรอหมู่บ่าเรียกว่าบ่เลยดีพระญาณน่ะพระญาติเอี้ยงเนี่ยไม่รู้พระญาติที่เอี้ยงเนี่ยไม่รู้ไม่ใช่เราน้อมไม่รู้พระยา
ยาสิสิเรนสิเตะเดี๋ยวนี้เราดูดูสิเนี่ยเด็กชายจงดูหน้าวันเลยนะเดี๋ยวนี้เราเจอเราบุกไปยาลูกคนเนี่ยขาดจังโน้นน่ะเจอเราไม่ได้หน้าบ้านดีตัวจ้าจานายะหน้าหนาดีหน้าดีบ้านเราอ่ะอันเดียร์หน้าดีบ้านหน้าหน้าดีหน้าดีที่จานน่ะที่เดียร์เสียเรื่องดีกระจายใจ อันเดียร์น่ะที่ดีสุดเลยบอกได้ยังดีกว่านั่นค่ะนี่เสียขายอะไรตัวเดียวมั้งตัวจะจานายะตอนนี้อยู่ตัวอาบูรุ่นเดียวน่าตั้งที่ตัวจะจานายะน่าหนาดีหนาดีบ้านเราอ่ะอาชีพมีบ้าบอลีทำตัวเดียวมาเดี๋ยวเสียงมาอุ้งสูบ แต่ใครอยู่ในยามอันเดียร์นาดีปานนั้นนาดีนาดีที่ตามนั้นที่เดินเดียร์เนี่ยช่วยลาลุกเลยเฟ้ยช่วยเยอะมากเลยนะยี่วันเลยมาเจอหนี้มองเลยมาเจอหนี้ตาดูเลยมาเจอหนี้ยาลุยโยกะช่วยอะช่วยอะไม่เท่านั้นเอ้ยเท่านั้นแต่ยาจะคุยเยอะ งาจะอู้เอ๊ะขวดดีเด็กเจ้ามีเสียงเลยลูกเป็นตัวไทยนะนามาที่อาลีเนี่ยนามาที่เจ้าข้ามีเสียงอาลีเนี่ยโอ้เร่ก็โกโก้อันยาที่จะเจมาราเร่กันที่ว่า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 ที่
ไอ้อกังปุถุชนนี่โกอ่ะอาเทมีมาพระญาติอ่ะพระญาติอยู่นี่รอบ่มีอสัจจิเลยโตปุถุชนทําบ่เลยเออพระญาติงั้นเวรวงเจ้ามาเนเมลุชนลุชิวาไตขาอะจิจาเลยบ่มีอสัจจิเลยไปจิมาอยู่ที่จาเลยเอ้อไอ้เบิกขุมีมาอยู่ทําตั้วไปเสียหาดีเบิกขุมีมาวุฒิเลย เลิกไล่ได้อาจารย์พระอาจารย์ญาติขอรมีรู้ทางยอกไปเบิกขุนีบัวไอ้นี่เจ้าก็ตนุนดาแล้วกางๆอยู่ตรงนั้นดูเวียดาเนี่ยตอกแยกไปตัวนี้เนาะเบิกขุนีเทศมาอยู่ตัวนี้ไอ้เทศมาอยู่ตัวเนี่ยท้องกายาละเปลี่ยนละ เจ้าตะกาคงมาสีเลือดหยาดาสีเลือดโอเรก็เยเลือดปฐมตะกั่วล้างไล่ปฐมตะกั่วล้างไล่ได้อาการจ้ะนี่เลยอ่ะที่เจ้าตานี่สีเจ้าปู่นี่เนี่ยมีบ่จ้ะมีบ่อ่ะนี่รู้โหอย่าลืมหมัดตาอ๋อ ยีเร่ยีเร่งก็ก็ยีเร่ยีเร่ยีเสร็จไม่ได้หรอกน้าจะดีๆอ่ะยีจะก็ล้างละยีเร่ยีจะก็ล้างละได้ค่ะจ้ะปฐมยีก็ได้เนเน่ยาเราจะอมีญาเราพระราชาญาติญาณเราก็ไล่ออกมาแล้วมามาเห็นไอ้ตาเนี่ยที่ได้อุทิศให้อยู่ท้องนี่ญาติพี่หมดมามาเลยเฮ้ยที่อ่ะมองดาซ่าน้าก็พระราชาญา เออจะอู้ขอยาจะอู้ก็ไล่ได้ด้วยจะอู้หนอกจะอู้ไล่ได้ลูกมีหน้ามีเลยอะเทียนนี่ดีโนนี่อย่างลงปูตัวได้หนอกอยู่ไล่อยู่จ้ะไอ้นี่ปูตัวบาละน้อยจะอยู่นี่จะยาวอยู่
ตัวเราอยากที่ไหนจะทาจักรบาลีทานาดูตัวเราได้ตัวเดียวกันดูเนี่ยเวลาอุบาระยาโกจะกระโหลกย้อนไล่ไปทาจักรอนุอาตาทานะยาละปัจจาสายิกะที่อนุทานะเนาะดูเนี่ยโยละจ้องจ้องดูเนี่ย ตัวเนี่ยตัวเดียวกันที่เจ้าผู้จะมองตาตาดูเขาเนี่ยมองตาตาละที่ดวงงานน่ะอาตมีมานะที่ดวงงานน่ะกูโกดันไล่ไปบาลีเนี่ยฮะอาตาโกหลาวงที่บาลีเมรุโกเนี่ยเจ้าจันทร์ที่เนี่ยจะได้รู้ดีฮะแต่ดูด้วยโซนี่ฮะโคลัวอัจฉริยะเอาจะไปตาอัจฉริยะ เนี่ยเราเจอดูโอ้ยนี่ละฮะแต่เจอแล้วตัวกูดูดีลูกสุราละตัวกูกูยากดีละตัวกูยากดีละฮะกูดูขนาดนี้เราไล่สิเนาะกูอาตาลิสีว่าอันนี้สีด้านนี้ละฮะนี่เราเจอไล่เดชาเจ้าแต่ที่กูไปดูเนี่ยปูดีอ่ะ บาจิบาเรสุเนี่ยแต่ก็รู้ฮะมามาโอ้ไม่เอาไม่เอาหรอกรู้ได้สิเนาะอะไรก็รู้ได้เนาะอาจารย์จะมาปีมาหน้าที่มีเนี่ยตีเนี่ยโลกามาโลกามาปีมาที่มีตัวชิดยาวมีเนี่ยตีเนี่ยชิดยาวอย่างอุดมที่ดูดูที่มามีตัวเราโกโก้กูชิดยาอุดมยาวชิดยาวโลกมีเนี่ยชิดยาวชาติอะไรมีเนี่ยโกโก้กูชิดยาวมาที่เนี่ยเราชิดยาว อะไรจะบอกเปล่าเนาะโกบีสีโกบีสีมันสีมาสีนี้ที่สีโกเลยสีนี้ที่ได้โกบีสีโกเลยสีนี้ที่ได้ไอ้หรอพระเจ้าการีเจ้ามอดาด้านเอาได้ยังโคจอมโมโมลิโยโยปาวาลิสีสุนันลิไลบาลิสาเกลเลยนิบาสีสีเอชามา ตู้เนี่ยเรามาซื้อเนี่ยวุ้ดดีๆเลี้ยงนี่ร่วมดีหรอมองดาด้านเอาได้โยโย่ปาวาลีได้เนาะมีที่ทางบ่ดีแต่เชนเลยจะเอเนี่ยเมื่อก่อนเจ้าอยู่ไหนล่ะหรอแต่เชนเอ็มดันดีเจ้าอยู่เนี่ยร้านเนี่ยโซ่หวานลิสต์หวานยาวเด็ดขาดเจ้ามา เนี่ยอุ้ยนะบาลูจ่าเลยยาวตัวผู้ยาวใหญ่ที่เดียวเนี่ยดีที่สุดละที่เราดีดีเช่นเดียวกันไปเลยที่เราเนี่ยที่เราใช้ที่เดียวเนี่ยที่เราต้องดูใช้เช่นอาซาอิงะที่นั่นก็ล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 ะที่นั่นก
ยามะเพลาะบุญนะเอ้อยามะเพลาะบุญอะซาซาบุนะยาปูยะเนี่ยที่ยาละนี่นี่ว่าไอ้น้องอ่ะมันเหลืออูยนะมาดาดายีนี่ตะกันตะทามีน่ะจี้ยาเว้ยบาไม่รู้เลยเจ๊ๆก็มีอ่ะเมียน่ะปีน่ะพูดอยู่อ่ะเจ๊ๆจริงๆก็มาอลุโลอะเลยไม่มี ประธานท่านเนี่ยบีบีบีตาย่อตาย่อไทยจีนเนี่ยอาตะบยาลีเนี่ยย่าย่อบ่ดิประธานใจไอ้แต่แหละจีนบาน่ะอลุโลล่ะโหคนน่ะขึ้นมาเยยซาเอเอซีๆท้ายที่ซาเนี่ยแล้วล้างไม่เข้าออกดีเราดูดูบลาดนี่ไม่ไล่ เราดูพยายามเลยแต่ก็ต้องมาดูเลยไม่ดีนะไอ้ลูกเงยๆเนี่ยลูกนู้นสิบัวก็ไม่ป่าวประชาชาติเนี่ยสิบัวก็อยู่ไม่ป่าวหรอกเงยๆเนี่ยลูกนี้ดีๆราชินทร์อาสาอาสินที่ยောက်เด้อวุฒิเสเลจินทร์อาสินที่เคยยောက်ล่ะเด้อ हाँ भी मैं लुक्की हो गया काम में ना
你看这里面，你们那几个叫家长，在人气多。哎，你们那里面，你看嘛，这个妇女上了，你知道吗？不知道，大人那帮，一对一对，啊？你这个老奶奶，你看，几岁？我哪里讲的？大人那帮，一对一对，哈？我刚刚讲不到的，我再去过呢，从这里呢，把以前伢都说的，嗯，好了。 多高嘞？牛逼啊！多高嘞？我不会的呀！啊，前面的马子是多大的？没哪里讲的，几百？二弟，你那朋友是吧？表弟，我朋友不话多大？嘿，看那地方了，几百的，你也看一下看那。 啊嘛，六万块钱啊！我们多少朋友都啥的都搞了，都搞了，六六年年底啥的也搞不了。哪都搞了几百的，啥都没，六百啊，哪都没，是不啦？哪都搞了几百的，现在搞，现在提起的，还不搞得了啦？不然就差呀的，他没差呀的。 忙大大了，亲戚呀的，其他地方不大大，也搞在那样的，没得。最慢的，亲戚的这个，要嘛的，啥都没完。人家都举报了，亲戚表弟，看了，亲戚的嘛，不要不要这样搞。还有，他那边的亲戚表弟，亲戚的面子，聊聊的，亲戚的面子不大大一点。 他就有钱的，比阿达强大在，都也没得嘛。有百年的杂志都是大银行，一千年的，哪里六万六万？他们也这样子的，你可以嘛？啊？哎，也可以，你这，哎，你，你老了没人看人呢？ 如老大从江怎么来的？俺有的米罗也干的娃娃，从江进来的，谁能没罗也从江进来的？你们也留着，纷纷上校一个，你找我，我就压压。你们嘛，咋个米在哪里？ 也哪个你家了？谁家的？昨天要多拉你，不知道他家一个萝卜。我奶奶哪天都要多拉呀你。多拉了把屁股，忙大大这一没有钱了，啥都没做了，也了。啊，哎呀！ 人家老了，这些都没老了，就是家里的事情。人家有你们，家里的这个稳了。稳了，你在家里做啥啦？在地里拿来的米瓜，你又没瓜，你也看一下嘛。多少个米瓜给咱家？好，来不吧？没有钱咱别买。 毛大大来么子也，这些都没拖出来了，哎呀，这里差么，这里也不一样。你刚开始没拖出来的时候，现在我有钱。哎，有钱嘛，叫毛大大来么子也。没来也了，毛大大就要交了钱给我们了。哎，那你们还是装的，需要不要？我比较有就要。 走路就是难，那不要来着，难点的。你说你爸爸哪有这个？啊，哎呀，这不怎么好，没玩意儿，咱们不行了。哎，那男的没把住嘞，咱们家里有几个？他家家里，那楼上那边的人没到，住也没几，那边的妈妈，好。
two dollars, no, that is it. Here are everything. Here are our mineral. Two dollars are our mineral. That is the answer. Mineral, another thing. If you say that, you get that. เออเนี่ยที่เลวใจนี้เสร็จแต่ตัวเดียวอาจารย์เนี่ยสาธารณะอยู่ที่นั่นเลยวางบาลีนอกจากนี้ตัวเองเลยไล่ละมองดูปูดาตาเนี่ยช่วยเลยสาธารณะอย่างไรจ้ะเจ้าดีตัวอยู่ที่อย่างไรก็อย่างโอ้ที่นี่เนี่ยสาธารณะอยู่ที่นั่นเลิกใจสาธารณะ นอกจากใกล้จะบ่ได้ขาจะนั้นไม่ว่าจะทําอยู่แล้วไอ้ขาจะเราเลยไปจ้องมันนี่ว่าจะทําเปลี่ยนไม่ได้โหรอนี้จะขาเรามองตาซะไล่ไปอ่ะยังจะขาแล้วจ้าไม่ได้ย่อไม่ได้นี่ไม่อยากพูดตัว ดีจะขาดจ้าเลยสิไม่ได้อย่างเสียดวงลงมาเลยดีจะขาดออกมาไล่ไปเลยมาโหแล้วอันนี้เนี่ยไล่ปุ๊บแล้วดีจะขาดแล้วล้างนี่นะตามมาได้เลยเสร็จดีกว่าป้าเดียวยัดมองดาก็อาจจะมีอาบาดที่อ่ะนะอาจารย์ ความต่างสิ่งนี้ใช่จากลิ้นเมื่อเรียลเลยว่าลิ้นเรียลเลยใจเรื่องนี้มองได้ไหมโอ้ใช่เลยเขาชอบตัวนี้มีอะไรก็ที่ยาเป็นยามาเลยไม่มีมองได้ก็มีอะไรชอบตัวไอ้เราตัวใจง่ะจังหวะนี้ก็คือว่ามีใจเนี่ย อาดีนี่อะไรเขาเลยอาดีนี่มาดีจริงจริงเนี่ยจังบุรีก็มือเขาสุดเลยอาดีนี่ก็กอดาวีก็อาดีนี่ก็เนี่ยมันก็เชื่อสุดกอดาวีก็จันทร์มันก็เชื่อสุดมือเรื่องอะไรใจอะไรเด็ดสุดนี่จังบุรีน่ามาเลยไม่ได้เลยมองได้ก็อาจจะมา ดาจาอีกที่เอาเสร็จบาลมีอะไรเนี่ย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 เนี
你没干呢，你没干呢，这现在来了吗？哦，我叫大姨妈，那个老来来了，没干了。哪个东西叫没干？爹妈东西叫没干，哪个呢？现在没干，爹妈呢？现在没干。哪个爹呀？爹妈爹呀？好啊，你没干呢。 阿达山那个在中国来了，没干。你把没干家了吧？你把没干家了，你也干不了嘛，上上兄弟。嗯，这天多来了，明年你过来了，牛都过来了，我们西瓜地里的，大麻地里的。 牛在上村里，这个地方里，啊，这厂里过来的没得。哎，没家的家里呢，俺这里的那家的没得要，是不？没牛的，罢了。牛那边没马槽，啊？牛那边没马槽，那往那边没马槽，那边就走，那家的没有，等下。 摸不着，没么在哦。
ตู้เนี่ยอัตตะไหนสงสัยท่านน่ะกูเนี่ยนี่ดานี่เนาะนี่ไกลเนี่ยถามกูนะท่านเลยเนี่ยไม่ทายนะเวลาโหลมาไม่ลงไหนไม่จ้างไหนไม่อยู่ไหนเนี่ยอาชีพนี้มาเลยไม่ชอบอยู่ท่านนี่นี่หมออันเดียกินเอาดิซอดๆนี่บ่นี่เสียอารมณ์ดีได้สุขะทานล่ะ แล้วที่เนี่ยน่ะได้ครับแล้วอย่างนี้ไอ้บ้านปัญญาชินเนี่ยเล่ห์ล่ะพี่เนี่ยมีจังโหดอลกองยอมล่ะบะยะจังโหดอลกองอนุธรรมนี่เนี่ยอนุธรรมนี่ไปดูแล้วท่านนี่ก็ไม่ใช่ที่เลยเสรีเล่ห์ล่ะท่านเลยดูเรียดิ ปู่ปู่โลกมายินไม่ทายนายเนี่ยอาคาปู่ปู่ก็ชุ่มดิบอยู่ล่ะนี้ปู่ก็จะมาแต่นี้ปู่อ่ะนี้ปู่ก็จะมาปู่ปู่ก็แค่ที่ดิบเนี่ยอสวยหมดเอริอสวยใจเล็ดดิเลยเอาชี้ลงเนี่ยเนี่ยมาอนุธาเนี่ยอนุธมีเนี่ยเนี่ยอนุธมีเนี่ยใส่เท่าจังสีดาก็ไม่ได้เนี่ยเนี่ยแต่เล็ดดิชี้ลงเนี่ยเนี่ยก็อนุธาดิ อะไรก็ไม่เป็นดีปฏิเสธเอ้ยมีเงินเยอะมีตาดีเยอะที่อาชีพนี้เนี่ยประชาชนอาจจะมีแต่เจ้าเจ้าไม่ได้โมเลยล่ะเด็กค่ะปฏิญาณดีกว่าเนี่ยเจ้าเอาเนี่ยนี่อะไรที่จะช่วยตัวเราได้สุดที่ปู่ย่าก็ช่วยตัวอย่างนั้นไล่เด็กค่ะจ้า ต้องบุญเยอะมากใช่ไหมเนี่ยดีนี่ถ้าดูบ้านไหนเนี่ยมีเงินมีตัวเงินอะไรนี่เนาะมีเงินเยอะเงินเยอะอ่ะจะระบายไม่บาลุกเลยรู้มาไม่ได้ไหนย่าอย่างนี้อ่ะที่เคยชอบคือเอ็นโดทองดีอ่ะรอเลยเนี่ยสิที่กันเลยระดับเลยไม่พอไหนเราเลยอ่ะน่าจะเลยพอมาบ้างช่วยได้หรือ ดูดาดาเจ็บหนิว่าเป็นผู้ที่เนี่ยผู้อายุมากกว่าใครที่ดาดาไม่รอดหนิถ้าเป็นแม่ถ้าเรียนออกมาดูดาดาที่เอเรียเจ้าหนิเอเรียนี่อะไรที่เป็นไปเลยเราไม่รู้จักละไม่รู้จักเรียนอะไรหนิประชาชนพวกเราทุกคนเนี่ย ที่ใช่ไหมที่มาตามนี่เอาเนี่ยได้ทุกอย่างเนาะเขาคือว่าผู้ชายจะช่วยเรื่องช่วยทางด้านลูกจ้างเขาอะไรจะได้แค่นี้ที่เด็กขาดอยู่ละตามมาอยู่ทางเดียวข้างซ้ายอันนี้คือที่ชายจะยังวุ่นเนาะเป็นเรื่องนี้เอาเนี่ย เอ้ยนี่อะไรมวยดีอะไรตีนี่อะไรกูเล่นสวยอะไรอันนี้ก็ดีอ่ะอันนี้ก็มีอ่ะเดี๋ยวเนี่ยพวกเนี่ยจะลังเดี๋ยวเนี่ยจะดีเราจะยิ้มมาดีจังเลยยูมาตัวเราเปล่าดีอะไรเอ้าดีดีนี่เด็กคนนี้ฮะแต่เพียงแค่แบบนี้ล่ะ ท่านอาตุขาหรือสิ่งนี้ยังไม่มีนี่เนี่ยพี่ที่หายาละพี่ที่ทานอยู่แล้วยาเล่ยยังไม่รู้ตัวที่อายุที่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 ที
ก็ได้ใจใจได้มองตาตาอยู่ในนี้ถ้ากูจะนับปูเลยเนี่ยถ้าขันได้อะไรอปูนี้ก็ไม่ได้ไหนเนี่ยกูถามว่าที่อยู่ในนี้ว่าสิใจได้เนี่ยเพิ่นมาคิดแล้วนอกจากไปกับใจได้อะไรที่อย่างรู้ถ้าเลยเนี่ยตาลิเนี่ย
เออเสร็จๆนี่ย่าจะเอาลงไปแล้วซ้าลิเสียเสียกูที่ย่ากูเล่นกับซวยไปแล้วนี่ก็อย่าเรียกว่านี่ก็ไม่ใช่นะหรอกบ่นี่มาย่าจังเสียมาเลยสิไปไล่มาจ้ะเสียล่ะเออไปไล่มาจ้ะเสียล่ะเว้ยครับยาล้านได้หมดยามมาแค่เสียนี้ทุกทีที่ อาสิยาโวติมะจาญิงะมะยีติยาระมิติญะละมูริอาอิยวาทาลุยีระสีเรมิเอ้ยยีทะเลตะแฟตานะมิติยะโหเบ็ดติยีตานะยาวลุโพปิยีญาญเนยะ นี่เอาลงงามไหนเนี่ยคือโดนเอาลงอยู่ได้ถึงว่าเลยนี่ตาเนี่ยกูจะเอาขึ้นมาโหเวก้านอยากเอาช่วยปู่มาทีนี้ตาเนี่ยนี่กูตาเนี่ยโหเวก้านอยากได้ตาจ้ะเนาะอมีนะล่ะนี่ก็ตะลีบาลีช่วยเลยจ้ะนี่ก็ตะลีโช โยบีอยู่ก็เปลี่ยนขึ้นนี่เรื่อยๆนี่บ่มันเนี่ยก็มาฟังมีท่าได้ตาลิเอ้อล่ะนี่บุญจะปูนี่ออกแต่ถ้าตามมาชื่อตาลิเนี่ยตาลิเนี่ยนะดาวเนี่ยตาลิอะไรตาลิมาตาลิตาลิตัวตาลิมาตาลิตัว ตาลิเนี่ยที่ไหนตาลิที่ไหนนี่แท้ที่นี่เลยสู้แล้วบอกว่าวันนี้คืออะไรกาลันได้เนาะสู้นี้ไอ้สู้นี้ก็เอาง่ายๆอาจารย์นะมูอ่ะยอดอะไรมีทํามาบอกว่าพาลีอยู่แค่ลามละมูรีอยู่แค่ลามละเออตัวเราสาวก็ตาบุ อาจารย์เนี่ยคือนบุเกตเลยว่านี่ดูดูนี่ตอดนี่ด้วยเลยตาดูหรอสิเนี่ยฮะงาจะเล่นซะก็ยากนี่ยังงาต้องไปมาเลยสิอาจารย์อีกครั้งนึงนบุเกตบอกว่าช่วยดีกว่า เมื่อไรล่ะลูกเราเราคิดอะไรกันเราไม่รู้เนาะช่วยอะไรตัวนี้ตัวนี้ก็ไม่รู้จะไปช่วยอะไรเลยเนาะแล้วจงเอาไปคิดดูนะจะมีอะไรเหนื่อยหรือเปล่าจงเอาไปช่วยเพราะจะใจหนักแค่ไหนจงลุก ก้าวหน้าสู่มีที่ดีมาลงที่ที่ดีเอามาบอกไปดูการอ่ะสู้อ่ะเลยที่ที่เนี่ยอ่ะเลยเออเอาไปเล็บกูไปเล็บสุนัขไม่ใช่หรอกที่ว่าเล็บบางมันเป็นยาดีอาญาไปอ่ะที่มาเราตาบุตาบุอาจารย์ที่เชื่อใจที่ช่างอะไรที่มาเลยตัวนี้เป็นวันดำ ดาลิยาเตยะตาผู้ยอมมีด้วยเตยะตาผู้ยอมมีด้วยเตยะตาผู้ยอมมีด้วยเตยะตาดาลิอะปะดาสาอิดาลิอะปะดาสาอิอะลุติเตยะตาเมโซมีเนี่ยมาเมโซดิซงบาซินะละโกเมติเตบาลุนางะตาละงะตางะซามาเบลุตูมีนาโอกะละติเตยะตาผู้ยอมมีด้วยเตยะตาดาลิอะปะดาสาอิดาลิอะปะดาสาอิอะลุติเตยะตาเมโซมีเนี่ยมาเมโซดิซงบาซินะละโกเมติเตบาลุนางะตาละงะตางะซามาเบลุตูมีนาโอกะละติเตยะตาผู้ยอมมีด้วยเตยะตาดาลิอะปะดาสาอิดาลิอะปะดาสาอิอะลุติเตยะตาเมโซมีเนี
ยาละลูลูเนี่ยเตียช่ายาละแล้วจ้าจ้าอีบาติแต่ถ้าอาเปียวลูซ้าอ่อล้ําเลยแต่ถ้าบาติมีเยอะกว่ากันแล้วอะเปียวอยู่ป่วนลงกว่าเลยจ้ะลูเจอจ๋าแล้วไม่หาเลยนะ
เออล่ะเลยเข้าไม่อ่ะมันดีกว่าจะแค่ตาดีกว้างเลยไม่ได้ไหนเนาะโหอธิบายก็ลอกๆลาๆกินไหนก็หนังดีเลยเตรียมไม่ดีหรอกลอกๆกว้างเลยอีกทีเด้อมันตรงนี้แล้วก็กว้างตรงนี้แล้วก็กว้างเลยนะโหตอนนี้อ่ะกินไหนล้อไหนอ่ะง่ะดีง่ะขอได้ทีนี้ดูดีหรอแล้วก็ดีอ่ะนี่นี่ได้ทีนี้ เยเรเทนดีลาลูมีดีบางเลยแล้วยาวเนี่ยอ๋อดีกว่าเยอะป่ะแล้วโหไปตั้งหาตาทาเนี่ยมันไม่ออกเลยยืนตรงไล่ขึ้นออกทาเนี่ยโยนนี่ไล่ขึ้นไม่ย่าหรอกเบเบ้เล็กเนี่ยสุขาดีได้ตรงนี้เหรอย่อจักไม่ย่อจักเอ๊ะนี่โซดาได้ดีได้ดิบาลุขึ้นแท้ตัวเราไม่ได้หรอก มามาปูยาตาเนาะตาลีตาจีโตยอกเลยประชาชาติเนี่ยงาสุเนี่ยอัตตะเนเรมาเต็งชาเนี่ยตู้เนี่ยญาติตบอเตียาลีตะคู่จึงตะคู่จึงวนลาลงมาแล้วเปล่าเลยเมงลาวาสุจิตูเลยจริงๆแก เมื่อเราทุบตีตัวเราได้ดูดีๆเลยคุณหรอคุณเล่นเท่านี้ตีๆตีๆตีๆวันนี้พอดีโค้งขึ้นมาแล้วฮัลโหลโค้งขึ้นมาแล้วประชาชนญาติโยมเจตนาสุขที่ดีที่สุดว่าจะให้ดอกเลย ล้อล้อเนี่ยโตแล้วเสร็จได้ดีตัวเนี่ยไม่ดีเลยตัวเนี่ยมาเตียาวโลนี้ท้าอ่ะดีทีเตียาเนี่ยขอทางญาติป้าว่าญาติอยู่อาเกดีอ่ะอยู่มีด้วยอยู่อยู่ชาตันอยู่ท้าเลยเราต้องเอาตัวนี้ไปช่วยเขาแล้วเลวเว้ย เลวเวทีเลยเออดิมาเยี่ยยเจ้าเลยเนี่ยอาบยาเสียอะไรเยี่ยยเยี่ยยดุนเลยเนี่ยชีวิตสุดที่อะไรเนี่ยยืนยืนมาเสียจะได้เลยเลยเดือนนี้เยี่ยอะไรเนี่ยอาเทียนยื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 น มันน่ารักที่ตัวเราแต่ด้านนี้ยังไม่มาเยอะที่สุดอ่ะบุกเลยนะที่ตัวเราดีที่สุดไม่ใช่หรอกเอ้ยตัวก็ตัวนั้นเยอะเท่าไหร่เยอะอยู่ยังไม่ต้องไปว่ามีเยอะที่เด็กๆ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 เ
Lay God Yamadomula, you are doing. But then I knew the other. Doka can do what you love him, making it in. He had to get a doka to do that. Malay, I did. Bahili. In Malay, I need a. In the Yin, I need a Bahili. No, no, they can't have it. Yagi is so young and little. Ah. Oh, my dear. Alamana. Alambi Tabani. Alamana. The body of that. It is the Ayo to the Lady. In Asunya, Bana Ugama, please, Mamma. So, where's your land, Ugama? Another day in the land, Tavaga. So, Buddha. And you are Jimmy. Nan shall Jimmy. So, we live with two land, you two, you are. The land is a judging, a watching of it. I already did you the other day.
Hari Jamayo Moma, Eri Ayo Mima, Kini, Kini, Nena, Nesho, Kuti, Ya, Ya, Ba, Kini, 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 But what you have a Buddha Dhamma, can I be waiting in majority? But what about you, young? What are you doing? Who the whole hola? Yak and had a busy with you, old into the Dhamma Yaki, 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 He are already in the middle of the day. The guy is a mighty, the apple are only in Ada. Well, the guy is a mighty. Only ever do say, I say, I got in the day. I go without it. Who wait at it? Who be wait at it? You see, don't you see? Never. I remember. ใจเนี่ยช่วยเนี่ยบาสิโอ้ดาวดีอยู่นิบานะบายมังนี่เลยไอ้ตานี่แล้วก็จําดิพระดาษาอีมาเนาะนี่แล้วก็จําดิไอ้ดาวเวเลดิไอ้โจดานเลดิอะ ตังเวตูรังสุอายุมะลีนี่เนี่ยได้อั่วพระดาษาอีมะเลไหนนี่พระยีเนี่ยเอาเลยตั้วอ่ะเอาเลยนี้ไปอ่ะทางมองตั้วอ่ะทางนี้นี่ฐานที่เสร็จที่เนี่ยตาอุสิยกตาอุสิยกอ่ะนี่ท่านตั้วไล่ไปตั้วเลยเลยจ้ะอาศิยะวะดินี่ท่านนี่ยะเลยพระดาษาอีครับ เด็กคนนี้ก็บ่ปอกดีอ่ะอาศิยะวะดินี่ค้างอ่ะนี่ดีกว่าตาอุสิอยู่แล้วก็จ้าวดูเดียวได้ทีนี้จ้าวล่ะล่ะพอได้ป่ะเนาะเมียชื่อได้เมียชื่อได้หมองชื่อได้ไส้ตาชื่อดูเมียอ่ะล่ะเมียชื่อเนี่ยแล้วมันเมียอูน้าเนี่ยแล้วไม่จ้าวไอ้อะไรเนี่ยธรรมะอยู่อ่ะปิดดูเลยเนี่ย เนี่ยขณะอีมาสิวิชาได้อายุเฮาเลยอดุจิเป็ดกว่าแต่ไงใจใจกว่านิบาเฮนิบาเฮคือผู้เหยาะเล่นเป็ดนี้ตั้วเลยอ่ะด้วยล้อๆเลยจုံเลยอ่ะเลยเนี่ยดุขะนี้นี่ดูดูอ่ะเมนอมังกุราตะดีกาเลยนี่เป็ดดูดู ตาลีเนี่ยซุ้งๆเนี่ยอะไรเนี่ยเนี่ยดูดูบาดิดูผู้เนี่ยบาดิเนี่ยอยากจะช่วยนี่ดูอ่ะดิเจตนาลิบุเอริเจตนาลิบุช่วยนี่เนี่ยถ้าเจ้าอย่างเนี่ยเจตนาเอาไม่ได้ต่อรอดีเจตนาอ่ะผู้ใดอยากเว้นนี่ผู้ใดปกปู่นี่เนี่ยก็เปลี่ยนแน่ครับอันนี้เดียวอ่ะเนาะไม่ยอมเปลี่ยนผู้ ไม่รู้ว่าเปลี่ยนได้ค่ะแล้วที่ชื่อนี้เลยยังไม่ได้มาดิอาจจะดูเอาเนี่ยดิแต่ถ้ามีแต่คนมีตาเลยก็ไม่รู้พอไปเจอเว้ยนะว่าดิไอ้เจ้าใหม่โยรยาเนี่ยจ้ะไอ้ยาเนี่ยพี่ก็ไม่รู้ว่าเปลี่ยนได้ค่ะ ย้อนหน้ายอดออกมาลูกตีจ้าลายบาสิวาระจําหมู่นี้อเมยจําหมู่นี้โกงเงินก็ตั้วไปดาลิชิซ้าเนี่ยญาลิดิปุญจองกันนี้ด้วยญาณนี้ใดมันเนี่ยอายุโหซ้าบุอายุทุ่นด้วย นี่แหละทั่วๆปูอะไรดีหลอกปูนี้ดิกูปูนี้ดิ
โอ้อารมณิกะตะโบเตียะเนี่ยมีอายุยาเลยแล้วเจ้าแท้เจ้าแท้มีมาหนาวโซอี้ที่มีบาดีนะอดีตเราอายุงาก็มีบาดีนะเนี่ยมีบาดีอ่ะมาเตียะเตียะนี่มุขะที่มีเอริปุญสามิปะทาสายเนี่ยเวโลโลเนี่ยขึ้นไปเนี่ยทุกข์ลีจองอี้ดูดู มีบาดเจ็บเนี่ยสาวดีอยู่แล้วก็ยาวเจ็บขาก็รู้ด้วยเล่ห์ดีด้วยเล่ห์ดีเยเซงก็มีเนี่ยอะไรที่ดีนี่ดีเลยที่กูเนี่ยมีดีนี่ดีเลยเล่ห์ดีกูดีนี่ดีเลยได้ที่อะไรเลยแล้วเนี่ยพี่จ๋าดาบาลิยอบออกมายัดอยู่อยู่นี่ตั้วเหมือนเนี่ยเต็มอายุนี้เลยเสียซ้านี่ได้สาวดีอยู่แล้วก็ อาการง่ายๆคืออยู่ก่อนเวลาเรามาเนี่ยเสียอายุด้วยล่ะงาไม่เจอรู้ไม่ย่าหรอกสกาเจอว่าบาดีเอ๋ดีกว่าที่อยู่ได้มาสาวที่ตะเจี๊ยนี่ตะเจี๊ยนก็อยู่อาจารย์ก็บาดีไม่รู้หรอกโหรอโหพูดอย่า ที่เราดีที่เวเมย์ย้อมมาบ้างเนี่ยคือไม่ย้อมอย่างนี้โอ้โหที่มาเนี่ยมาที่เราเลยตัวนี้ตัวมาเลยใส่ถังตาเจ็ดเดือนเนี่ยร้านเช่าละอยู่ในอาเมงาเจ้าอยู่ที่ยูเนียร์ยาอยู่ที่ท้องเยอะแล้วไม่มาเลยไม่อะไรเลย ที่เจ้ามาลวดที่ข้าเจ้าเนี่ยมีเดียมีเดียไปเหยียดจะมาที่เจ้าละไอ้ที่เจ้าที่เนี่ยเจ้ามีที่เจ้ามาเลยแต่ข้าเจ้าอย่าดีน้ามาเลยที่ไปอยากดูดอกดูดอกอาโบจีอาจจะมีมันเนี่ยละโมเดลมุ่งได้ไหม ที่เจ้าก็ว่าเราไทยกลุ่มมุ่งได้ยี่สิบกว่าเนี่ยก็ไทยกลุ่มมุ่งได้ยี่สิบกว่าแล้วนะมันที่ไหนจ้าพาที่เราไปไปเลยไอ้มุ่งได้เนี่ยมาจะมาคุยได้ยังไงที่มุ่งได้เนี่ยเมื่อที่เดียร์ดีเดียร์ดีเนี่ยจะมาเอ๋บัวเจ้าเนี่ยน้องมาเจ้าว่าไอ้ที่มีเนี่ยเจ้าเจ้ามาเอามุ่งได้นะไปดูใจดูดูนอร์ดูดีอ่ะ มันยิ่งใหญ่เอ้ยมันใหญ่ใจสาวที่จะเที่ยวเนี่ยใจยิ่งใหญ่ไอ้ใจยิ่งใหญ่สาวที่จะเที่ยวเนี่ยจะเที่ยวกันหรือยังจะเที่ยวได้ยิ่งโตยิ่งรู้ว่ามีอะไรดี แต่ที่เนี่ยไม่ยากหรอกยากหรอกที่โตยาวเลยแต่ที่เนี่ยไม่ใช่ยากหรอกยิ่งเอาไปก็เอ็ดก็สิ่งที่เป็นสิ่งที่ว่าที่เรื่องเอ็ดยิ่งเอาไปก็ยากแต่ไม่หูยิ่งเอาไปก็ยากที่เรื่องที่มีเรื่องยิ่งมีเรื่องยิ่งเลย ไอ้มีโมเลเรียเนี่ยด้วยอะไรสาวที่จะเที่ยวเนี่ยจะเที่ยวร้อนเนี่ยจะเที่ยวได้เนี่ยต้องลงขันอะไรก็ตัวละเนี่ยเราท้องเป็นเนี่ยเลยที่มันจะเสียใจที่สุดเลยโคตรบาดเจ็บเนาะนี่ดาวเลยอาโกบีนะ ดาวที่มีบ่าวยาวได้ขาจ้าเรามีดาวเวรในมงคลนี้ย่ายช่วยยืนได้เลยทีเดียวฟ้าเท่าเดียวฟ้าจันทร์นี้อุบาปุจจาการินเจ้าปัญจีเมจันต์ดีเมโตมาดาปิจาจาบาดาจาอุกาสิจันทร์เจริญบาลีเรื่องนี้เนาะ
ยามาลุโจกะมูดาบุมะติโลเมยิมะจายะมะจันไทนิอะเจเสกะรออุโบโกกะซาเรนจะจาซาเนยอเลปีเนรีเดปานเทเมจันปะจิมะโจงายะลินะลันทะยิมาเวเลจะติคุมุมาดาปิจาซาบาดาซะอะเมยออะเพยอมาวยอ เอกาสิกังเสเสริตะคุงนี้တော့ทีมหมู่มาอะลองคันเนี่ยก็บอกว่ายောက်ไปแล้วบาสิดีช่วยดิเสียชีวิตเนี่ยซวยอ่ะอ๋อถ้าอย่างนั้นไม่คิดเอาดีเสียแล้วไม่คิดเอาเลยอ่ะเสียแล้วดิประชาชาญาติที่องค์สาบซวยอ่ะผู้ปู่ที่ชีวิตเนี่ยเนี่ยคิดอ่ะคิดดีก็คิดดี ประชาชาญาเอ็งหนูเตียอเนเนี่ยมีเมียเตียอเนเนี่ยฮะที่ไล่ไปอาคาจ่อเลยผู้เนี่ยซวยเนี่ยไกลเนี่ยคุณมองอ่ะไม่คิดหรอกไอ้หนองเป็ดมิตรตาเลยที่มาท้าเปลี่ยนไม่คิดหรอกท้าเปลี่ยน ดาเนี่ยประชาชาญาอนุธมิชื่อเดียวนี่ดิเมตตาเนี่ยสู้ลงไปแต่ชื่อไล่ไปอาจารย์ชื่อเดียวดาธมิชื่อเดียวว่าดาธมิชื่อเดียวชื่อเดียวไม่ชื่อเดียวดาเนี่ยมวยดิเมตตาอันนี้เนี่ยมองอบอญีมาลีบอนมาลีบอซะดิบอนะมวยดิเมตตาสู้ลงมาชื่อดิบอมวยดิปอกขอบอชื่อดิชื่อไล่ไปอาจารย์ มองเลยเลยว่าตายยาพิษตาตะมีเนี่ยเบ็ดกันนี่พี่ว่าพี่เนี่ยมีบาโกจ่าไล่แต่ขาจ่าเลยอมีรอกูยอกนอกซ้อมขึ้นนี่ตัวจ่าพูดတော့พูดมาบ่าจ่ายดิ ဘာမှမကြံတော့ပဒါသာကြီးရဲ့ထဲကြံတာတုံညရတယ်မဲတုံညဖြစ်နေပြီဘာမှမရှိတော့ဟမ်တုံညမြင်အောင်ကြည့်ခြင်းနဲ့တရားသမားတွေဟုတ်လားဝိပဿနာဆရာတွေပဒါသာကြီးကျုံနေတဲ့တုံညမျိုးပေးနိုင်တဲ့ဥပဒေများသာဗျာလဲကုန်းကောက်ဆရာမရှိတော့ဘူးမေခေါ်ဗျာလဲမရှိတော့ဘူးစားရင်ခေါ်ဗျာလဲမရှိဘူး มองเห็นแล้วเค้าอย่าละไม่คิดเมียตาเนี่ยลูกมัดมาตาละเลยโยโซเนี่ยอย่าละไม่คิดหรอกยอกาเนี่ยตรงญาติไปจําเนี่ยฮะเตียาปอกเนี่ยดูตรงญาติမျိုးซื้อตัวไปคิดเนี่ยนี่เลยปิ๊ดๆเลยไอ้ตรงญาติမျိုးเนี่ยยินสั่นยะเลยตัวบาผิดตัวไหน ผู้ยินเนี่ยล่ะพาหนีงัดหนีล้างหนีเป็นปีอตวยปลาหนีว่างัดถ่ายอีปีเลยชื่อพยามะชื่อสาตมีเลยชื่อพยามะชื่อมีบาเลยชื่อพยามะชื่อมองวาเลยชื่อพยามะชื่อตัวงัดน่ะค้านน่ะบานี่ตา ဒီမေတ္တာလေးနဲ့သူအသက်ရှင်ပြီလားအခုတော့သူ့ကိုမေတ္တာကျွေးမယ်တအိုးမှမရှိတော့ဘူးဟိုတော့ဘယ်တုံညကောဘာသူ့အတွက်တုံညလဲမေးရအောင်ပဒါသာကြီးအတွက်တုံညပဒါသာကြီးအတွက်တုံညဆိုတာထပ်ပြီးတော့ကြည့်ပြလိုက်ဘယ်လိုပဒါသာကြီး မိတ္တံငတ်နေတဲ့ပဒါသာကြီးဘယ်သူငတ်တာလဲပဒါသာကြီးရဲ့အလူပဒါသာကြီးရဲ့အာပါပဒါသာကြီးရဲ့ခန္ဓာဒါဖြင့်သူရနေတဲ့ပုံညဘယ်သူကရတဲ့ပုံညသဏ္ဍာဥပါဒံကရတာတဲ့ပုံညသဏ္ဍာဥပါဒံကိုပုံညပေးနိုင်ကြည့်တယ်တရားလမရမယ်ပုံညတယ်လို့ဒီပုံညမျိုးမဟုတ်
好，不打架，不打架，你都拿来追他来着，你这就是没有了，你也拿来突然的这边呢，你这个啥人啊，就是不打架。 娃娃都给你们带着，老大爷的，他俺们很多家娃，这样的是啊，兄弟啦，没有，没有，是吧？老干部是那个，就是啊，就是俺兄弟家的，就是那个，俺们的啦，俺们的，俺们的，啊，都是那个，你要做啦，我这里要把你家里要把这地方么占了，我就不要了啊，快些嘛，哈拉些，你就去干，啊，妈妈的。 哎，哈拉些人，你讲一讲那国家呢？把你家的娘们来了，谁的娘？我家的，我手机，啊，咋嘞？你家的你，老大的家，都没打过，你这样没呀？没呀了吧？就老大的，老大的，你老大。 老大爷，五点见下班。老大爷，五点见下班，不进来。江山你，江山你做了吧？啊，不着急，没介绍，没不着急，介绍嘛。哎，马来没叫，马来没叫。啊，你原来住过，住过。哎，来了，拿来，我们留下。啊，不，原来住过，不来了，拿来，我们留下。这哪是不老，没，啊，留着没得。 你老大一点，你这人，中年一再不要，你发福了，你明天的，我是你家的，你是你，这空话都那么知道，本来就看到了呀，你听了他一天的，你也记得，从你要把牌子来着。 你在操心，你要妈妈们知道吗？奶奶嘛，俺老是不打的，他不听话，三江队的二零六六混账的，三幺的幺么的三，你们讲屁的呀？说真的，娘们你俩来呗，不打三爷，你讲俺们的，他咋的不知道我对呢？你也听了。 他啥人家老了来，他没长了，他啥长了，这边长，你来这边没路，咋嘞？他没来到他们地，啊？我们这个鱼，我们这个鱼，我们这个鱼，我们这个很多的人家鱼那个，我们这个鱼都两百鱼。 东亚一百余人的，他们那有家的，因为他问题，他们家里人就问，还有嘛的投资啊？你这里啊，有没有？我们看，这里呢，这边呢，包，这里的啊，那边的呢，在村里那边，为嘛嘞？包了到五六十多，再朝你一万多嘛。 伢的是伢的伢的，这家子一天啊，工作多点。你们那没得别的了，这家子又上那别的去了。这里的呀，碰那这，碰那这，邻居的呀，天天就走那呀，多人人上，人人人，要不，你妈，哎，那个，我们感觉这家子里就是一些人呀，难为的嘞。 啊！对，他老没在你的，要不就是外家，没养那你，没养那你，就住家里，没养那你，就住家里。说了吧，啥问题都没问题，没问题，最大问题。别人问讲了那叫，伢子伢来就有这一家子，最好的，对。 你让我讲说是哪个来的？人家讲是人中的，
เนี่ยเรื่องมาเนี่ยดูอีเดโรจอมมาตะเรนตรงเนี่ยจริงอะไรเนี่ยเรื่องตะเรนตรงเนี่ยด้วยไอ้ยานาปยิกะเลยก็ตลอดนี้เนี่ยเลยคือว่าเอ้ยไอ้เรื่องยานาปยิกะเนี่ยไอ้เจนนี่ชื่อนี่รูปปะตาตาอยู่เนี่ย มิตรญาติอาวุธอ๋อมิตรญาณหลุนแต่ดูว่ามาดูมิตรมาดูมีเรียบาเปิ้ลโดราอยู่เปิ้ลโดราอยู่เปิ้ลนี่ประกาศการมิตรมาอย่างโดราอยู่เปิ้ลญาติผู้ยี้นี่แล้วเนี่ยเตยานาปยิกะดีอสงนาล่ะยอกล่ะเนี่ยขาจักรนี่ไม่ต้องคิดไม่ต้องหนีดีมิตรดีกันเยเยนี่ไม่บามาบาเนี่ย ตัวยานาเรียกเนี่ยที่อันนี้มาบาดเอาไว้มาบาปลาดูที่ยานี่มีที่ยาวเลยสวยสวยอะไรแบบนี้ตัวยานี่ก็ดูที่ยานี่ก็ดีแต่ต้องยุ่งยากเว้ยเขาเนี่ยมีที่ยาไม่เสร็จจ้ะไม่ดีจ้ะโยดูดูน่ายาเลยสวยดีอ่ะตัวยานี่ก็ดูว่าเสร็จสวยดีอย่างที่ดีนะ ไม่ดีเลยมันมีเลยมันมีมากเลยปัญญาใจบอกปัญญาใจมีเงินอะไรอยู่มาเอาเงินมาบาปลาดูที่ยานี่ไม่ใช่ไม่ดีเลยมาเจอที่ยามลาดีเนี่ยที่ยานี่ยังไม่ดีอยู่นี่ยูราอุจเจนอายุรุ่งฮะอายุอ่ะเอ๊ะพยายามจะเจอหน้าปุ๊บยูรุ่งนี่ไม่ได้หรอกเพราะว่าเอาเงินมาตั้งลูก ความมันไม่ดีความมันไม่ดียิ่งเลยเนี่ยโอมาจะตายยิ่งเลยไม่ดูดีเลยดูดูดีเนี่ยเอายุโสดเนี่ยทำยังไงดียิ่งเราจีเจเรียกันแล้วเราจะดูยังไงเรื่องอาตั้งที่นี่ละยังไงเนาะอุบาจาอุบาจาอยู่ส่วนที่แก่หนึ่งเนี่ยแก่คุณก็ได้ละฮะ อุบาลายุทธ์มีการเอาไปในลาวาเลยพระราชโอรสนี่มีญาติที่มีอยู่คุยเนี่ยดูร่างกายญาติโยตามาเดชะจากที่เขามาอยู่นี่น้ำลายเนี่ยมองดูแต่ยาห้องนี่เลยพญาจีนไม่ใช่มาปานนี่ตู้เตี้ยเนี่ยไม่ตัดตัววิญญาณอุโยนี่ตู้เตี้ยเนี่ยไม่ตัดตัววิญญาณจะอุโยนี่ ก็จ้าใจดูเลยเว้ยทั้งนั้นเราดูดูทางดูดูนี่ผู้หญิงพยายามจะเงียบดีอ่ะบ้านยังอะไรดีนะจ้าจีนี่วันนี้อาจจะว่าสิ่งนี้วันนี้ช่วยท่าด่าทั้งนั้นเราดูดูเงียบดีอ่ะยุ่งจ้าเลยดีไม่ดีพยายามจะเงียบดีมาหาตัวหน้าจีนี่ตัวที่กูเงียบกว่าท่านยี่โมงยี่กว่าท่าน โอ้บาลานซ์เนี่ยที่เรียกว่ามังสวิรัติเมตตาเนี่ยเชื่อดีกว่านะแต่รู้นะเนี่ยเชื่อดีกว่าที่พยายามเนี่ยเนี่ยเราอันนี้เนี่ยที่อะไรเด็ดขาดจ้าฮะประชาชนที่ฮะจะช้าเราเอาหุ้นไว้ช้าเลยต้องบูรีเลยนะจะอุ้งเราบูรีเนี่ยก็ที่เด็ดดูเลยเว้ยมันจะยากอ่ะ มันยาจุมันยาจ่ายอะไรลูกอะต้องจัดยาเชี่ยวยี่หรือที่เดียวกันน้ามันยาก็พอแล้วยาเลยเออที่อายุมาเนี่ยที่มีที่ไหนเนี่ยขาดยาหรือว่าโลกรอบนี้จะทำอะไรดีถ้าดูอะไรดีมีอะไรเดี๋ยวสมัยยามันเดี๋ยวสุยยามันเลยสุดเลยสมัยไหนส่วนเนี่ย นี่เดียวเองอาจจะยากเดี๋ยวบางครั้งเนี่ยพ่อมาหน้าเลยไม่สู้เลยอาทิตย์ยาจีนยังโนมาที่เลยเจ้าบาลุกพระเจ้าสายยึดอย่างนั้นยึดอย่างนี้ตัวมันเราไม่เอาแต่เราที่นี่แค่นั้นเดียวเลยดูใจเราบาลุกมีอย่างมีใจมีดาวใจดูใจเราเป็นอะไรยังทำ
ใต้ไข่นี่คือโดดาเตียวุเตนี่ยาเราอยู่ในอยู่นี้ยากูติเนี่ยเอ้ยปะจาสารีปะจาสารีสิทธิ์นี้ปะจาสารีเอ้ยงาถามโดลาได้เนาะครูรอดีเปลี่ยนหนูเนี่ยมาเอาเถอะพระยาจินน่ะขอเลยฮะพระยาจินน่ะแหละขอเลยลูก ก็ยึดแต่จิตได้แล้วอยู่มาหมองไม่รู้เลยมองไม่เท่าไหร่อยู่ในมหาเราดาไอ้เหี้ยมาโอ้มาจากเราไม่มีปาอยู่ตะทันนี้เนี่ยเรามาตะกะได้ตะดุติปัจจิป้องท่าได้ของมองนี้อยู่ย่อๆๆเลยมาไอ้เราวุฒินี้โสดิจิตนี้ถ้าอย่างมาประชาชาเนี่ยที่ท้าล่ะเนี่ย ที่มาปูหลังนี่ก็กินได้อ่ะอยู่เลยเสียอย่างนี้ก็ได้อยู่เลยนะล่ะนี่จะขึ้นเงินก็เนาะที่อาจารย์เนี่ยอธิเจพยาวงนี่ที่อาจารย์เนี่ยเสียอยู่เนี่ยแล้วก็ลูนาฤทธิ์ด้วยอยู่ที่ล่ะแท้ๆเจ้าหมู่เนี่ยพยาวงนี่ตัวละอย่างนี้ไม่รู้จะทำตัวจะ อาบาเล่เบิกลาลาเล่บาโยกาเล่เนี่ยบ่ได้มีเรื่องเปลี่ยนจะบาดิมีนาตั๋วดิสิไปครับไอ้หลูเนี่ยพญาจินน่ะอาตมาเนี่ยตะจายอยู่เนี่ยตะจาสาอยู่ตะมาอู้โหอี้เปี่ยวซื้อดิไอ้อู้เปี่ยวตัวตะนาฤทธิ์ดิอึ้งยောက်ล่ะอู้ดิเนี่ยโอมาตะจาอึ้งยောက်ล่ะดิโหรอยินเนี่ยอะดิคิดจักนะเนยตัวราเนี่ยจะเปลี่ยนเนี่ย เป็นโมดีบางเสียอย่างนี้พอเลยเปลี่ยนหมดอ๋องะนี่ทําไม่ได้เลยโตปุ๊บเสร็จจักปุ๊บจะตะโกนเลยยืนอยู่ก็ยึดจักจ้องน่ะมาตาจุ๊บเอ้าอปูนี่ดีเด้เรียนบ่ครับกองลงนี่ตะโกนลงยึดปัดไปแล้วพญาจินขอเลยพญาพี่ก็เอานะได้ไปแล้วบาพี่ พญาจินท่านก็ดีเปลี่ยนยะล่ะเอ้ยตัวปุจจาตาลินกระดาปันธีเมชันปิณโตมาตาปิตาสบาตาสอุตสาสิกันเจเสริเอตัสอุตสาสิกันเจเสริตะเพิ่นพญาพญาฤาดีโหมมาเนี่ยเอาเลยทรงเนี่ยพี่อ่ะเรียนหน้าเลยดีเลยพี่อ่ะมีบามองบ้าเนี่ยปิติองค์ตาเลยไม่ใช่องค์พญาฤาดีก็เจอบ่ เรื่องว่าอะไรดีเสียหน้าดีเสียดีเอ็งจะไม่รู้ปัญญาใจที่เอ็งจะไม่รู้ไม่ใช่เราเราต้องมาดูใช่ไหมพยายามสื่อเรื่องดีเสียดีเราดูดีดีเสียใจใส่จงดูหน้าว่าเลยนะเดี๋ยวเราเจอเราบูชาพยายามรู้ตัวเนี่ยอาจารย์โลกะเชิญเราเนี่ยนับบันทึกตัวจานายะนับญาติญาติบันทึกว่า อันเดียนาทิบานนาตานาทิญาติที่ตานาดีเดียเสดลงจิตตถาสัยอันเดียนาปีติสุระตโบตยะกะนิพพานะกะเนเสขันยะเตปุคคุมะปุจจะจานายะตาตมิโยตวาอาโกรุเลมะยะ นาตันติปุจจะจานายะนาญาติญาติกันตวาอสุยอนุปอกขอริทังตั้วติยะมะเตอังเกซันมาอุสุติอะเตคันอยู่ไม่ได้อันตะเกนาติปานะกะนัตติญาติติกานะดาดีเตจินเตยะเนี่ยต้วยลาลุติยะเวทวยโยมมาเกณฑ์นั้นนี้บาแล้วไม่เกณฑ์นั้นนี้มองแล้วไม่เกณฑ์นั้นนี้ตาตมิเนี่ยไม่เกณฑ์นั้น ยาหาลูกโลกช่วยอ่ะโจงอ่ะไม่ท้องน่ะเอ้ยท้องน่ะเตียตะคู่เด้อก็งาตะอู้เนี่ยกั่วไปแล้วดีไส้ตาเนี่ยจုံเลยลูกเป็นตั่วถ่ายบาเพิ่งงางามาเสียลีจริงงามาดีทุกข์มีโจงอ่ะลีจริง โหเรกูกูกูอะเหมียผิดแต่กรรมราเรกันนี่ตั่วไปกูก็จําได้ตัวเดียวไม่ใช่มั้ย
อันนี้ที่เนี่ยธรรมราเสร็จแล้วก็ได้ที่นี้เนี่ยเยอะเลยเนี่ยขาจักรีเนี่ยกระยานะปุถุชนทั้งหลายยอดอันนั้นปุถุชนนี่ก็อยู่ปุถุชนนั้นนี่อกังปุถุชนนี่ไอ้อกังปุถุชนนี่ก็ว่าอะเทนี่มาพระญาติเนี่ยกระจายอยู่ ดีดีรอบอมีอัศจรรย์ดีเลยตัวโกจีดีทําหมดเลยเอ้ยปะดาสาอีกนายเยรวนเจ้ามาเนเมลุโซลุจีวาไตขาอะดีจีจาเลยบอรมีอัศจรรย์ดีเบิกจีมาดีจีจาเลย เอริเบกุนีมาจีทําตั้วไปแล้วเสียหาดีเบกุนีมาวุฒิดิเลิกไล่ได้ขาจักรพระจารย์ญาติขอรมีรู้ทางยอกเบกุนีบัวเอริเสร็จก็ตนูนาแล้วกําลังอยู่ตรงนี้รวยอาจารย์เนี่ยตอกแจกได้ตัวนี้เนาะ เอ้ยคุณนี่เทียนมาอยู่ด้วยเอ้ยเทียนมาอยู่ด้วยโค้งทางยาละเปลี่ยนละเนี่ยครับเจ้าสกาคุณมาชี้เลยญาติครับชี้เลยโอเลยละนี่เลยพอธรรมะจะกล่าวแล้วล่ะพอธรรมะจะกล่าวแล้วไอ้แต่ขาจักรนี่เลยอ่ะ ยาวกันนี่ยาวกันนี่เหรอมีวะจ้ะมีวะนี่มีเรื่องโน้นยาลิมาทาโอ้ยีเร่ยีเร่งก็ก็ว่ายีเร่ยีเร่งก็ก็ว่านี่ยาดีดียาดีก็ก็ร้องละดีดียาดีก็ก็ร้องละเด็กขาดแต่ทำไมยีก็ก็เนเน่อ๋อดูดียาก็ก็ยีเร่ก็ ปฐมขั้วก็ยีเล่เนี่ยปูบิขยี้ไว้ตัวเลยยีเล่แล้วงอกก็ว่ายีเล่งอกนะแต่ก็ตัดเดียยีขั้วไปล้างเลยตัดเดียยีขั้วล้างไอ้เด็กก็จะตัดเดียยีขั้วก็ยีเล่ดุเดียยีขั้วตรงอ่ะตัวอะไรยีเล่ก็จอบิอันนี้เนี่ยจอบิว่ะยีเล่เส้นวนตัวเดียวโทร ปัจจัยที่จะบอกว่าโลกอะไรมาลูกอะไรอ่ะปัจจัยอยู่ในดุริยางค์จัตติยาอายุเอ็ดต้องรำปัจจัยอยู่ในเลติจาริดุริยาอายุในเลติจาริจัตติยาอายุในเลติจาริปัจจัยที่ก็คือว่าข้ามยามยามยีเร่ยีเร่งงูเช่นเนี้ยดุริยาอายุก็คือว่าเช่นตัวเราจะมายีเร่งงูเช่นเนี้ย จัดดียาอยู่ก็จัดยาก็ตัวเราเลี้ยงก็เช่นจามันมีเรื่องก็คือที่จะบอกได้ยังไงโลกอาจจะคุ้มลงฮะที่ลาจาร์ตัดตัวอาเลวะอยู่ตรงนี้เนี่ยทั้งบาจีสูเรทั้งบานีเนี่ยที่เปลี่ยนแปลงเลยนี่จะว่าล่าสุดเนี่ยอะไรก็ย้ายไปทางเนี่ยจะเปลี่ยนเนี่ยบาจี อันนี้เจริญกินด้วยอาตัวเรียกกินด้วยกระจังกระเนียงยูดินยูใจตีดินตีใจเดอดีญังยูบีบีตีบีบีนับรังเอกชาญะปัจจัยเย่บัวเรมนับชาญาดีเย่บัวเรช่วยตัวเนียมลูรองฮะกระจังกระเนียงนับรังเอกชาญะที่ปัจจานาดี งาฮะหัวเขาปัจจัยเด็กเองปัจจัยเด็กว่าหัวฮะโง่แก่ยารีบัวรีเด็กเองดีช่วยแก่ยารีบัวรีเด็กเองดีโยแก่ยารีบัวรีเด็กเองดีปากแก่ยารีบัวรีเด็กเองดีอะคุปัจจัยรีบัวรีเยาว์ดีบัวรีกันนับชาเบมามีอยู่โซโล่ฮะ งูรารีเล่ไม่ชีโร่งูรารีไม่ชีโร่ดลู่เดียรารีเล่หัวที่บัวรีมามี
Sada, Padasari ha, Nabara eta taya, Nauta, Tuye, Boarema, Zadi, Maduino, Bukure, Achene, Yahanda, Maji, Achene, Yaldavi, the Yan Najari, the Gai, the Maji, Leve. Ayuma, Padasari Domano, Paisan, the Bianca Chama, Mako Mene, Yahana, Chibe, Kamiaru, the Ne, Jodo. Paisan Gong Khan, Thongkan Ni Jara Mula. Paisan Gong Khan Bhi Thongkan Ni Jaya Re, Kamiyaru Tadwega. Padasa Yilu, Nabaran Eta Thaya Ti Luma, Matye Nyanai Mutho Yen, Ayula Ma Matone Lwe, Ayura, Ayula Ma Matone Narva Laga Jao. Kama Dukhaya, Ubaran Dukhaya Kuyua. Yoga domu nega. Namu be lu. Two metu two nine and all. Mamma, I hear a chantam yove. I eat the mua valet already. Sanche, me, sari, bautika, abautika, badar, tahi, dukhai. Sanke de na, binsu, bara, ne, kanda, bi, doka. Agaru Yani de Hano Sanke de Nadoro Tinin in Luying with Yoazi Sido Pinsu Barane Kanabi, a twin in the Guado Kanangava, the Doka Buangai, no Lonsela Babi. A swear barre Kanangava has here to car. He died your time. Agne Ubarane Kanadoka, who are levered to do it. ทุรอมไม่ทุบบ่ดาล้างเลนี่เนี่ยเปล่านี่จักสุดอกทีตะบะเลยเว้ยดาล้างอ่ะบ่มาผิดดอกมันมาเด้ดาล้างมาบาเปลี่ยนแลโหอุจิเสจีตัวตัดมาถ่าเด้กูรอดูเตย่านี่ก็ใส่ฉอกถ่าเว้ยเด้ตะเยฉอกจี้นี่ตัวกูใต้ไม่ได้จริงๆเด้ตะยาสุดอ่ะก็มาดิ โจโรပြောနိုင်လေတရားကိုခင်ဗျားတို့နားလည်လေဟမ်တရားဆိုတာโจโรလေးပြောလေနားလည်အခြေကြီးမပြောခြင်းမူကြလို့မောတယ်တို့ရတယ်နားထောင်တဲ့ပုဂ္ဂိုလ်လည်းဒီအလင်္ကာလေးတန်းစာလေးနဲ့သောတာဆိုတဲ့နားကလည်းတမျိုးသူကလည်းဒီတရားတောင်မှဒိဋ္ဌာန်လေးပါမှ ใจจริงน่ะหลูๆสิแล้วเจ้าตัวก็ทิ้งเนาะไม่ทูนได้มุบ่ตัวอย่างเป็นตะนี้ตะโพงอุบมาเลนี่บาเลนี่เนี่ยฌานเลทวินปิ๊ดหออ่ะมาเบยฌานแม้หอๆอีทุกข์ทั้งมาลงอกุไสเนี่ยหอนี่เนี่ยฌานหอตัวอย่างดีฌานเนาะดีโลทุกข์เนี่ยดีฌานเนาะดีโลทุกข์เนี่ยสู่ปิ๊ด จักขุสิคว่ชินปะตวาเออตันไคเตนะปินสุบารานะขันธาปิทุกขะโซเรสกะอะยะเวมาลาปิกောက်อําเลตอตวะเปียวเกเรษาติหาทุกขะตระหาทุกขะปยาติหาทุกขะมรณะหาทุกขะ ตันไคเตนะปันสุบารานะขันธาปิทุกขะขันธ์5บาหาทุกขะสุดอกดีขันธ์5บาฎาติตระปยาติมรณะบ่ฮู้ล่ะดีอุบารานะขันธ์5บาหาฎาติตระปยาติมรณะสุดะเนเรกะลွတ်ตะลาอุจิเตลွတ်ป่าวล่ะบ่ลွတ်ป่าวเนาะตัวอย่างတွင်ตะหงาเมีย5บาน่ะหลุบ่ดีเนียเล่ซ้อมออกไล่ ทีเนี่ยก็เอาไล่ตางาเลยอ่ะช้อถั่วตัวเรานอกตะเนี่ยถ่าออกไอ้นี่แหละอุจิเสยี้โหน้ากูฎาติตระลีฮ้อยงลောက်เนี่ยขันยารู้น้าก็งาหลูเว้ยช้อๆถั่วไอ้นี่ช้อถั่วตัวเตย่าไม่มีเลยกูนอกตะโลกตะမျိုးเนี่ยพุทธะอ่ะปะดีมาแล้วปะลงไม่อยากรู้ชื่อตะคู่แท้ปะเออ
ปกโกยไอ้ษาเตียลีนี่ไล่ๆไล่ๆนี่ปกโกยอนุญญ์นี่ไล่ๆไล่ๆนี่คว่ห่อนี่ล่ะบ่มาทุรหมดตะลงเปล่าไล่เหมียรโกลงตบบ่อ้าโลอริยานี่ผิดตัวมั้ยผิดตัวหน่ายเลยเนาะผิดตัวมั้ยสรุปเหมียรผิดกุมีโลเห็นกุญญาเลยมั้ยกูๆๆผิดหน่ายน่ะတော့อำมันไม่ผิดได้ล่ะบ่จองเลยไม่ผิดได้ล่ะบ่จองเลยซินๆเลยไม่ผิดได้โล ที่ได้ก้าวในอธิเบยมาชามเลยที่บ่ไม่ใช่บ่เพิ่นน่ะมาผิดเด้อโลกูเนี่ยมันผิดเด้ออ่ะอะยินตะบักก็ฮ้อแกบ่าอ๋อปะดาสารีบ่ามาบ่ปาวุไม่ยินแน่อุจิเสบ่ามาบ่ปาวุโซโลปะดาสารีบ่ามาบ่ปาวุโซยอุจิเสอ้านยีอ่ะเจ้าโซโลได้อธิเบยก็ พระญาติโกหลู่บ่ตุบาปาล่ะบ่ปาบ่อมะลิบ่ปาวุเนาะอามะเด้อเค้าเหมียวโจ๊ดโตโลอุบงนี่ตั้วพี่รออหังวานีติตรณีนัตตาโอกาตะโอกาตะนี่ทูยะล่ะทูยะบ่ทูยะบ่ทีตะมีปราสาริอนิจจายทุกข์ให้ตั้นฮ้อขันไล่ยะล่ะเอ้ทานะตีละภาวนานี่ตะคู่มาบ่ปาดี เออแล้วตะคู่มาบ่ปาดีเว้ยเนี่ยพระญาติตาวนายောက်ตัวพี่นอกซ้องจ่าတော့บาตู้เนี่ยอติมาบ้อล่ะเนี่ยตู้บัวละงานก็ไปเด้อติลีเนี่ยจิ้วตัวดิงาก็บาวนาลูกงาพระญาติตะสิกုံไล่ล่ะไม่กုံไล่กုံไล่กูเค้าเหมียวรู้บลาวกုံเนี่ยงาพระญาติไม่กုံเนี่ยลูกอ่ะอจุตั้นဝင်ပြီးတော့ တရားတစ်ထောင်ကုန်တဲ့လူကမကြုတ်ဘူးဆိုရင်ဟောတဲ့ဘုန်းကြီးကပဲညံ့လို့ပဲလားဟုတ်လားတရားနာတဲ့လူတွေကိုကပဲအကုန်ခံနေကြလို့လားတော့မသိဘူးအဲ့တော့နှစ်ဦးလုံးပဲဖြစ်ပါလိမ့်မယ်ခင်ဗျားတို့ကလည်းအကုန်ခံနေတယ်ခင်ဗျားတို့ကအကုန်ခံနေမှသိတော့ကြုတ်တို့ကလည်းချိုးချူပြီးဟောတာကုံပေါက်ကလေးပေးပြီးတော့ အဲဒီကုံပေါလေးပေးပြီးဟောတာတော့ခင်ဗျားတို့တဝုပုပ်ပြီးတဝုပုပ်တဝုပုပ်ပြီးတဝုပုပ်ဆိုသလိုပဲဆက်ဆက်ပြီးဟောပါတာဤတန္တရာကြီးကမလွတ်တလူကြီးအဲ့တော့ဒီနေ့လဲပဲခင်ဗျားတို့ကြွတော့ဥပါဒာနဲ့ခန္ဓာဒုက္ခဖြစ်ပုံကို သဘောပေါက်အောင်တော့ဟောမှာပဲကြုံညာလို့မဟောတာလို့မပေါက်ရလဲမတတ်နိုင်ဘူးเนาะအဲ့တော့ခန္ဓာ၅ပါးရှိတယ်ဆိုတာတော့ဦးစစ်စေတို့ပြီးပြီလားမှန်ပါတယ်ဘာတွေလဲယူဘက်ဟမ်ယူဘက်ခန္ဓာဘုံကြီးများခန္ဓာတဲ့เนาะဝေဒနဲ့ခန္ဓာသင်္ညေခန္ဓာသင်္ခါရခန္ဓာဝိညာဉ်နဲ့ခန္ဓာခန္ဓာ၅ပါးရှိ အဲ့ဒီခန္ဓာ၅ပါးကဟောလက်ညှိုးထိုးလိုက်တော့ဒီခန္ဓာကိုယ်ကြီးပဲဘယ်ထွက်ပြေးလို့ရမရဘူးထွက်ပြေးလို့မရမြင်းနေရတဲ့ဒီယုတ်တဏ္ဏကြီးတွေကထွက်ပြေးလို့မရဘူးရှင်းရှင်းလေးတို့ရတွင်ဒီဟာပေါ်မှာခင်ဗျားတို့တို့ဥပါဒံဆိုတဲ့သဘောတရားကြီးကတ်လိုက်ရင်တမျိုးဖြစ်တယ်ဥပါဒံဆိုတဲ့အစွဲတရားလေးတမျိုးကတ်လိုက်ရင်နော် ဘဲပုံစံဖြစ်တယ်အိန္ဒိယနိုင်ငံကြီးမှာပဒါစာရီလိုပဲဗျအမျိုးသမီးလေးတယောက်ရှိအဲ့ဒီအမျိုးသမီးကလည်းဒီသာရီကတော့ဒီလိုကြီးလျှောက်ရေးတာပါဗျရေးတော့လည်းကျုပ်တို့ကဒီလိုကြီးပဲပြောနေရတယ်ထပ်တယ်လို့ဖြစ်စာအုပ်ထဲလမ်းကြည့်လိုက်တော့ဟိုပဒါစာရီတုန်းကလည်းတထေးသမီး ဒီမာလာတွေ့ရပြန်တာလဲတထေးသမီးပြန်နာမည်ကတော့ကိုယ်ရဲဘသူလဲဆိုတော့သူကကုံတလကေတီပဲအဲကုံတလကေတီကတောလာတဝုဒုတ်ဒေဝီကောတစ်ဆယ့်၆နှစ်အရွယ်ရောက်လာသူတိုင်းပြီးထုံးတာအတိုင်းဆိုပါတော့သူယဉ်ကျေးမှုအတိုင်း
ไอ้เนี่ยเป้หลองคันท่าได้อนุมิตยเอาเป้เอ้ไอ้เนี่ยเป้หลองคันท่าได้อนุมิตยเอาเนี่ยอฉิอนี่อถกถาเสียก็แท้ป่วนบาแท้ป่วนท่าเลยแท้ช่องนี่อยู่เอ้ถ้าได้ไม่มีผู้เสียญาติบาที่เสร็จเสร็จผู้ยินท่าดิอยู่สู่ราได้ยอกจ้าดิเนี่ยนำลงหน้ากูม้วนว่าจะเอาฉิในเนี่ยอยู่ ถ้าถ้าจะอยู่พูดนะเนาะดีๆอยู่อ่ะเอ้าก้าวนี่แหละอยู่มีบาดีอ่ะหลองไปถ่ายได้ทันน่ะสรุปตู้เฉินนี่แหละเว้ยแต่ชาติชาติสิจาได้อินเดียตู้ตู้เนี่ยอมรอมะหลุยินเจมุตยะเนี่ยปิจิเนี่ยเสมอคั้นเลยอ่ะ อาเชยมาสิเอ้ยไอ้เจ้ามาบาเลยสรุปดิซอราปะปาตะปะปะตะสรุปตองซีโกตะโคเดียวอยู่ได้ดิล้างสงล้างกว่าดิมาจ่อญาพี่รอบ่ดิโจ้เนี่ยตุ้ยซ้วยตัวโหซอราปะปาตะ ปะปะดาตะคูรีเดียรีไอ้ตองเทกกันนี่ต้นๆชะจอกเทอเจกิชิมีนี่เนี่ยดิยาโซกองอะปิเบนี่บ่ตองเทกกันนี่ต้นๆชะอะคูแล้วแต่โคเดียวกูตองเทกกันต้นชะมะลูกล้างสงใต้ซ้วยล่ะซ้วยแล้วดูเรียแล้วติกาตะเมียวโลอองเจเจไล่จี้นี่จ้ะ ไอ้ตะทีตะมีเลนี่แหละไอ้หน้ายောက်ตันนี่จ้ะเลยอะไถ่หนอยี้บ่เปียอะไถ่หนอยี้เปิ่มแม่ล้ํามาบ่ก็อตันจ้ะเลยบ่ารู้ถั่วจี้ดำมาอูสรอกทุกๆซ้ําๆแม้หลูเตียกูโจ้เนี่ยตึกพี่รอหลูยาจี้อ่ะวันซ้วยล่ะจ้ะมะเน้ไหนตาเนี่ยไอ้เปิ่เร็งกันนี่ถั่วจี้ถั่วไม่จี้กินก็ตู้เนี่ยเมษิ ดาดาลาแม้อุจิเสเนาะมามาครับปฐมาอุซงถั่วจี้จินสิทธิ์ป่าวลาดาก็บ้าขอมะแลโหว่าอาจารย์อย่าตะคู่ก็จ้าไล่ตะหมูล่ะครับมามาครับทุรุซ้างๆกูตี้จินเนี่ยตู้เนี่ยมโนวินญ์สิทธิ์ตะคู่จิตทุรุซ้างๆกูจี้จินน่ะเนาะเอ้านี่มโนวินญ์สิทธิ์กันนี่เสร็จพี่รอ อเถิงโดยย่อไล่เดอายุนี้กูจี้มะลุตวยตาลาเดนอกจี้โบอ้าถุลาเดจี้โบยาซ้วยลั้นลาเดอ๋ออซ้วยลั้นนี่อุปาทานเตยาลิวินเบมาไอ้อุปาทานกะเลยสรว่าวิญญาณเนี่ยขันธ์อ่ะตวยรีอยู่ก็วิญญาณเนี่ยขันธ์มาอุปาทานกะ ไอ้อุบารันเลยไอ้ไดตรงเจ๊อ่ะเปรียญบอกกันนี่มัดตะยะจี้ไล่เลยกะจ้ะรู้โดตะโคสุเว้ยแม้นาหลอกเนี่ยหล่านี่ดล่ะไม่มีผู้บ่เลยไอ้หมองอ่ะจี้เนี่ยล้ําหมองอ่ะตะโคกูไม่อยากมณีနိုင်จิตะเด้อุสุเว้ยมามาดิโหลเนี่ยเค้าเนี่ยรู้หลอกอ่ะจုံมู้ล่ะชี้มู้ดล่ะยาวนี่ตาเรยก็ไอ้ไดเนี่ยแช่ชี้นี่ มาเปลี่ยนနိုင်มุล่ะโลเมจิท่านจินเป็ดเหล็งตบอเตียกูข้ากินนี่มองพွားดิมาอสมะเมียนอ๋อเป้ขันท่าได้อนุมีเปียวดีตะใจเมียนไล่อ่ะเป็ดนี่สุละเหล็งเยเรลุสุละปုံสารมุเปลี่ยนနိုင်มุล่ะโชติอาเจ้าชื่อไอ้ปုံสารนี้เนาะ อ่ะเจ้านองคันธาราอปอกกะเลตะบอกปอกตัวราเนี่ยตะใบเนี่ยบาพี่อาลุงไอ้เนี่ยดะละฮ้อถั่วโหมาบาพี่เลยนโกรงอ่ะดีแยสิหาดีเสกขุปตาระมาเนาะมัจจิกินไอ้งานเนี่ยณีรงอ่ะฮ้อดีเสกขุปตาระญีณีระอายุนี่ญีณีระดิ
Turu Sansa at this, Swell and the school at the Vodia Musila. Musila. Lamo at the call me like you. Dodo at the cocoa. Tunia see there at the call of me. Do what Eama Mingla, Eama like you. Mayamani, Yang, Judah, Yao to do ten that, like on me. Eri amienet tire ka mien nai phit la de tu ye sakku padara tan sien ji len ne anuparana sakku padara phit nai ma mla phit nai lo uparana sakku padara phit la bi ma ma lo ha upara aswe mi bi lo sakku padara le bi phit da ja eri sakku ma phit ni de padara yau ha Kana Puela de Kajaro Anubara ne canare temla, Ubara ne canare temla, Ubara ne canare te. Huh? Dago, Tanke, do you not Bansu, Bara ne canadi doka? Gomaru do, Miesi, Gomaru do, Nari Nakali, Siari, Kuria. I may be there than you. แต่มันนี่จะเป็นเนี่ยญาติอะไรที่ยกขานาลิบ่อีบิปตารากะลิงาคือเนาะอะบ้องเล็กนาลิเนี่ยนอกกะอุบาระสุราลิปะเอริอุบาระสุราเตยาลิปะๆๆปิ๊ดออกจีจานาถองญาซาจาตอกจาที่จาต้วยจาได้อาคาจ่อบาพี่เลย ปู่ซงอยู่เนี่ยอลิ้นหยองนอกคันมาอแตงอสไม่ใช่หรอกหมองดุจี้เว้ยปู่ซงอยู่เลยเล้นนี่ฮะคิดดักขณะนี้เล้นไล่ตาพี่สุบปันกูล้อๆเสร็จเลยเล้นไล่ดีปู่ซงอยู่เลยอลิ้นหยองนอกมาหมองดุจี้บลาจี้เดียวดาตั่ว อุบารานอมีนเลยเนี่ยกระนั้นเราจะดูขณะจี้ดิจี้ไล่แต่อุบารานะสักอุปธาระยกเลยเนี่ยหนอมมาตัวสวยบิเบ้ไล่แม้อหมองดัดจี้ห่าอหมองปจีก้าจี้ห่าบลาติเจตัวมาถ้ากระนั้นเราจะดูตั้วซาจี้ห่าเนาะเดี๋ยวมาอุบารานะขณะนี้ดิตะทีบิบัวอุบารานะเบสยาบวอสู่ได้อตัยอสวยอุบารานผิดลายิน โอ้สวยเลยอายุตะคู่ไม่ยามนี่ยะเอาจูดาอ้าทุบโดแม้บวชฉีนี่นี่ดาลาแม้เนาะบวชฉีนี่นี่ผ่านดิ่ยะจีเนาะบ่าเลุล่ะเลยโหษาติผิดละเอามีไตเป้เดะอะคายีเรมาอบูดีกรีเล่เดะหาติตะคู่บี้ตะคู่ตะคู่บี้ตะคู่โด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 แต่ละเลย อุบารันดีอยู่ดออโลอซวยจี้ได้มีไตเป้ได้อาคาจ้ะลำบ่ว่าตะคู่ดียาจินดิจูซาเสียแต่ตะมาอุ้งซงอีตั้วดิบ่อยากอีตั้วนาปูดูเมียนาวไม่อีตั้วดิงาตะมีเอ้ญูไม่ดูซะไม่ดูเนี่ยลำบ่ตับปูซวยตั้วได้ตะคู่ใจ้ได้สู่หลูจ้าลงมาไม่ดอบ่ นี่เนี่ยฎัตติမျိုးดูปิสิเยดูเด้ก็ไม่รู้เสียไปบ่เมโซร่อก็น้ําหมูอายุก็เบ้ก้านตัวไปเลยดูดูญงอ่ะบุญเลยล่ะน้ําบ่ก็ตัวบุญหน่วยอ่ะไอ้ออกเทนตัวเนาะล้ําบ่ดีหยอดตัวโซร่อ่ะ อเมอภิเรมาเปียวไม่อย่างเนาะตุโกไรจูซาတော့มั้ยสุดิ่งวยตะทองอยู่บี้ตับผู้ซวยตัวได้ปกโกดิดิไล่อมองนูเอ๋อมองนูซวยตัวได้ตะโคนี่จุบไปแกบ่พอดิงวยตะทองอยู่ตัวบ่โซร่อบลาดิดุขะเบ้เดงวยตะทองแลบลาดิดุขะเบ้เดดิ กงดละกีดีเลยตัวจีเนาะตัวตะโคโลจีโลงวยตะทองเนี่ยหนึบตัว
ငွေတထောင်ရတဲ့ဘကွက်အာနာသားတွေကဘာလို့မြို့ပြင်ရောက်တဲ့အခါကျတော့လမ်းဘော်ကတွေ့ရလူတယောက်ကိုဆွဲသွားပြီးတော့တခိုးတတ်ပါတယ်ဆိုတော့ရှင်မင်းရဲ့တက်ပြီးပြရအောင်ဘလောက်မတရားလေလို့ဘာမှမဆိုင်တဲ့လူရင်းတယောက်ပါဇက်ပိတ်ဆွဲပြီးအဲ့တောင်းတိတ်ကနေပြစ်ချဟိုးကောင်းမဟိုးကောင်းမ ສະນິດລະເນາະດົນດວາລະຍ້ອນໆຈົກບາອຸປະຣານະຄັນໄດ້ກັນຫົກເດຍາເນາະນີ້ແຕ່ລູດຽວເບຍອອກຕູອຸປະຣານຖ້ວບ အဲ့တခိုးကတော့ပါသွားပြီချမ်းသာလို့အပြည့်နဲ့လူမသေးဘူးအပြည့်နဲ့လူမသေးဘူးဝင်မျက်နာအတိုင်းပါသွားပြီဟုတ်မှအပြည့်မရှိတဲ့လူတယောက်ကမဟုတ်ချောက်ခံစားရတဲ့အတန်းကိုအဲ့တော့တို့ပြောတယ်အနတ္တကာမဆိုတာဒီလိုဟာဒီအနတ္တကာမဆိုတာသိရမဟုတ်ဘူးဘယ်နေရာဘယ်လိုသွားအကျိုးပေးမယ်ဆိုတာနားလည်းလို့ရတာမဟုတ်ဘူး ပြောနေကြအတိုင်းမဟုတ်ငားများနေတဲ့တငါတဲ့တယောက်နာကိုဂဲလေးတယောက်ကောင်းလေးကအမမတင်ပြစ်လိုက်တာနဲ့အဲ့ဒီတငါတဲ့နဲ့အင်းကမိမနဲ့ကွဲဒီတိဖြစ်နိုင်တယ်အနတ္တကာမအကျိုးပေးဖို့ဟောမလို့နဲ့ကြောက်ဝင်းဆက်ပြရမလားဟမ်ဟိုတကမကလူကျင်လုံးလုံးငွေနဲ့ရွေးနှုတ်သွားတဲ့သခိုးကြောင့်လူကောင်းတယောက်ပြရ ဥပါရณะခန္ဓာဟိုလူတွေကလည်းငွေလိုခြင်းနဲ့ဥပါရံဆိုရည်နဲ့ငွေလိုခြင်းနဲ့ဥပါရံဆိုရည်နဲ့လောကကြီးတဲ့ဘလောက်မတရားမှုပြုလဲရဆင်းရဲဒုက္ခတွေပေးသွားတာတကူပြီးတကူတောက်ဆောက်အမှတ်မတင်ကိစ္စလေးတွေဖြစ်သွားဥပါရံဒီဥတော်မီးမွှေးလိုက်နော်အဲဒီတော့ရဖို့ကြိုးစားတဲ့ဘဝလေးကြောင့်သူ့လက်ထက်ရောက်သွားပြီသကိုးလေး သူရသွားပြီသူပိုင်ပြီလို့တတ်မှတ်လိုက်တဲ့အခါကျတော့ဇာတိဘောဗျဟမ်ဟိုအမျိုးသမီးရဲ့ဥပါဒံဘဝဇာတိဆိုတဲ့အတွင်းစိတ်အခြေအနေတွေလည်းပြည့်လို့တကူပြီးတကူဘဟိတကလည်းပဲမျက်စိကမြင်ရတယ်နော်မျက်စိကမြင်ရတယ်စက်ကုံစားပိစ္ဆာရူပိစ္ဆာဥပ္ပစတိဆိုတဲ့အတိုင်း မြင်လာလေပါဘုဖတ်တာအဲဒါတော့နမိတ်လက္ခဏာကိုကြည့်လိုက်ခြင်းအပြင်ပူရိသတယောက်ပဲဆိုရာနဲ့တပြိုင်တည်းဒီပူရိသဆိုတဲ့ဆန့်ကျင်ဘက်လိန်ပေါ်မှာဆွဲလမ်းမှုနှိမ့်တဲ့မှုတဏှာအဲဝေဒနာခံစားလိုက်တယ်မြင်ရတဲ့အာယုံလေးပေါ်မှာကြိုက်သွားဒုက္ခခဏလေးပိုးဆုံးမှုအလင်းရောင်လင်းလိုက် ทุกข์ลูกทินได้อะไรเวทนานี้ก็ขันธ์ก็มีนอกกับตนาอโลนี้เสร็จเปลี่ยนมีนอกกับดาลิก็ถัดไปแล้วจี้กินเนี่ยถัดไปยืนกินเนี่ยดีตนาเนี่ยเนี่ยเสร็จสั่วไปอุบาทะเนาะดีแท้งาโลจินเนี่ยงาซ้วยนี่แล้วด้วยงามาป่าวุเนาะโหอมโยตมีเลยเนี่ยยืนเนี่ยมาผิดนี่ดาลิเนี่ยฮะปฏิจจสมุปบาทเสร็จตันดังนี้ ကျုပ်တို့ကခေါ်ပြအမျိုးသမီးလို့ပြောတယ်ပထမဦးဆုံးမြင်တာလဲဒီအမျိုးသမီးဖတ်တာဖြစ်တာလဲဒီအမျိုးသမီးဝေဒနာလဲဒီအမျိုးသမီးပဲတို့ရတွင်ဖတ်တာဖြစ်တုန်းကအမျိုးသမီးမဟုတ်ဘူးဝေဒနာဖြစ်ကြဝေဒနာတခြားဘာကိုမှီးပြရူပခန္ဓာကြီးကိုမှီးပြအဲ့ဒီရူပခန္ဓာကလည်းပဲဝေဒနာတဏ္ဏအစရှိတဲ့ ပဋိစ္စသမုပ္ပါဒ်ထဲကမကောင်းတရားတွေအမိအခံဖြစ်နေရတဲ့အတွက်သူကလည်းဥပါဒနာရူပခန္ဓာကြီးဝေဒနာကလည်းဝေဒနိပါဒနာခန္ဓာနောက်ကဥပါဒံဆိုတာလေးတက်လို့အဲလိုဆက်တိုက်ဆက်တိုက်တဏှာလေးကဆက်စွတ်ပေးလိုက်တဲ့အခါကျတော့မရရမနေပါဘူးဆိုပြီးဥပါဒံကထလို့ဒါလည်းပဲအမျိုးသမီးပဲ
ไอ้อุบารังเลยอ่ะถ้าซั่วไล่ได้ไอ้ขาจ่อ ตู้เยกายกังวจีกังนี่ก็เลยชะเลยบวชย่าออกจูซาจูซาไล่ได้ขาจะบายะไล่ป้ายน่ะจีณะตัวนี้ญาติพี่ลาพี่เจโซมีลูกดูเทนตัวนี้ดูสึกเจณะตัวนี้ญาติตะเกเรห่าก็หมองซ้อราจีดูป้ายตัวนี้หอล่ะอุบารังนี่อ่ะเนาะ ปฏิจจสมุปบาทอนุบารันเนี่ยขันธ์นี้ดิตะคู่เบ้ตะคู่แลนี่ทุกข์เลยโหลดูทิ้นทัวบีดีษาดีเลยอ่ะเออโหลทิ้นทัวတော့เนี่ย 3 ตัดนี่จะเล็ดเสร็จสุดแล้วได้กุณฑละเกตีอ่ะแหละตู้มาชื่อแต่ดิแล้วจังกายรณาดิจ้ะซวยจูดิบะยะดิบ่เล็ดสุดดิโหอินเดียสุดတော့กรมะดิอ่ะดีแล้วผอกเลยอ่ะนักข้าวนี่ผอกจิตောက်ดิซวยบ่ซวยดิมวยดิซ้องเนี่ยเอาซวยตาเอ้อล่ะกูอุจิเสย เมียอ่อมเหมกงดละเกตีเนี่ยเล่นน้าเตี่ยวนี่เนี่ยอุจิเสเนจิเพ่นน่ะมีมั้ยล่ะเลยมีครับหอบพี่เนาะขะยะด่าได้ปู่ไม่ปีนได้มาวุหรอล่ะมาๆงาตะนี้จ้อลีกว่าใส่นี่ซุยนี่งวยนี่ซินได้ล่ะเต็ดล่ะเนาะปิสิแลบ่อเด้ฮล่ะยกเยแลช้อเด้ไม่เจินน่ะอู้ล่ะครับเนี่ย ဒါပေမဲ့ဥจิเสခင်ဗျနှိမ့်နေလဲမအောင်မင်းနဲ့ခင်ဗျသောသောကအဖန်းခံထားတယ်သခိုးလေးရဲ့မျက်စိနဲ့အဲ့ဂုံလာကြီးကိုကြည့်ကြည့်ဗျဘယ်လိုအောင်မင်းသခိုးမျက်စိနဲ့ကြည့်နော်ကြည့်ကြည့်တယ်ပဲကြိုက်တော့ဟာဟုတ်ပြီနော်ခင်ဗျမှန်သွားပြီပစ္စည်းတွေပဲကြိုက်တော့ဒီပစ္စည်းတွေကြိုက်ရအောင်ကဘာဖြစ်လို့ရစ်နေရတာလဲခင်ဗျတို့ကြုတ်လို့စဉ်းစားလိုက်တဲ့အခါကျတော့ လူတွေအတွဲခေါ်ကမှားလာလို့ခင်ဗျားတို့တို့အတွဲခေါ်တွေကမှားလာတာမဟုတ်လားဟောဒီစိန်နေရှူရီတွေကိုပေါင်းစားရင်ရောင်းစားရင်အတပြာရမယ်ရတဲ့အတပြာနဲ့ထက်လဲရင်စားစရာတောက်စရာရမယ်နေစရာထိုင်စရာရမယ်ဝတ်စရာစင်စရာရမယ်ဒီတိုင်းလေးခင်ဗျားတို့တို့လောကကြီးကတတ်မှတ်တတ်မှတ်တာတော့ဒီရွှေလေးတွေငွေလေးတွေတံပိုးရှိ ဒါဘယ်သူကတတ်မှတ်တာလဲခင်ဗျားတို့ကြုတ်တူကတတ်မှတ်တာနော်ဟိုးတကပြောဘူးတို့လေတဲ့ကြုတ်လောကကြီးကတတ်မှတ်တယ်တတ်မှတ်တာတော့ဒီရွှေလေးတွေငွေလေးတွေတံပိုးရှိဒါဘယ်သူကတတ်မှတ်တာလဲခင်ဗျားတို့ကြုတ်တူကတတ်မှတ်တာနော်ဟိုးတကပြောဘူးတို့လေဈေးထဲမှာမင်းကြော်ကြီးတယောက်ကဈေးသွားဝင်စိန်လက်စုကြီးဝင့်လို့ ဟာစိန်လက်စုကြီးဝင့်လို့ဟာစိန်လက်စုကြီးဝင့်လို့မင်းကြော်ကြီးတယောက်ဈေးသွားဝယ်တာမြင်တော့ဟိုလက်လုတ်လက်စားလောက်ကန်စားနေရတဲ့လူရဲ့ဇနီးတယောက်ကလည်းဈေးဝယ်ရင်းနဲ့စိန်လက်စုကြီးမြင်တော့တကြီးကြဈေးဝယ်ကပြန်လာလို့ညရောက်တဲ့အခါကျတော့အင်္ဂါလူကူးစားတယ်တဲ့မောင်ရဲ့ပေါ့လေညီမတော့စိန်လက်စုမွေးရရင်မနေနိုင်တော့ဘူးဟိုလူကလည်းငါငင့်စိန်လက်စုဝယ်ပေးရအောင် ဝင်ွေရတယ်မင်းဘယ်တော့မှပြီလို့လေအော်ဒါဒီပါဒီမလို့ခြင်းမှုတဲ့စိန်လက်စုမှာမွေးရရင်တော်နဲ့အပြတ်ပဲဆိုတော့ဘာလို့စိန်လက်စုရှားပေးမလားမရဖြတ်မလားဥစ္စာစိန်လက်စုရှားကြည့်ပါဦးမယ်ရှားကြည့်ဦးမယ်ဟုတ်ပြီ
ตูตัดไหนน่ะเราจะโจดาจีมาเว้ยนั่นซอบาลุกตะเลลูกสู่တော့ဟိုလူကရရတမြောင်တွေးပြီးထွက်တိုက်တာဟမ်ထွက်တိုက်ပြီးရတဲ့ပိုက်ဆံလေးနဲ့စိန်လက်စုဆိုတော့မိတာပေါ့တနေ့တော့ပေါ်လာဒီလူရဲ့ဇနီးကစိန်လက်စုဝင်နိုင်လောက်အောင်မရှိဘူးဆိုတော့ဘွင်းဆက်တင်းနဲ့လိုက်လိုက်တဲ့အခါကျတော့ခင်ဗျားမှုကပေါ်ပေါ်တော့ရုံးတော်ကိုဖမ်းဖမ်းပြီးစစ်တဲ့အခါကျတော့ဟိုလူကကျွန်တော်မျိုးအပြစ်မဟုတ
ตาเนี่ยเนาะอัตตไหนซုံนี้ก็เลยด่าบาเว้ยบ่ฮู้ล่ะฮะเค้าเนี่ยไม่ได้ไปเนี่ยเนี่ยแกจมไม่มาတော့ตีนแล้วสู้วิจินนี่เลยเนี่ยจมแล้วช้าไม่ไปไหนอะตะยาทะဖြင့်เค้าเนี่ยรู้อสูรลูกจีเมียก็ตีนแล้วสู้ตะกวนเวไปจ๋าบาสู้อุจิเสรุเวไปมาเตรอแต่รู้แล้วไปมาหมดเนาะมามา แหมแม้มาลวยชะแม้มาขอซิได้กาจะจม้าอ๋อฤเวตวายเม็งกระโดจีเล็กกันนี่สิ่งเล็กสุจีเมียนแก่ลุเวจินสิทธิ์ปอว่าดาว่าอมันสิทธิ์จม้าอะเปไม่หุบบ่าวอ๋อเม็งกระโดจีเล็กกันสิ่งเล็กสุจีเปซอรเม็งกระโดจีก็ดีสิ่งเล็กสุจีเวยเม็งกระโดจีสิ่งเล็กสุเวไหนเลยโซ่เดลอกาจีก็อมีนชื่อนี่ได้ด้วยตูเวย่าดาว่าดีสิ่งเล็กสุหา โอจังกวยหลอกมาอโพมตันบาพุโลหลูนี่ก็ตัดมาทายเว็บบ่าเว็บบ่าเอ้อเม้งกระโดจี้อะพี่เปียวลูกก็ย่ามล่ะย่าบ่ดูอะพี่เลยบ่ดูอะพี่เลยลูกเม้อะพี่สิเด้ลูกเหมยกูสิ่นนี่เด้ตะยาดูจี้โกไดป่าเด้บ่รู้อะพี่กูลงอะพี่เนาะเค้ามาร์โจ๊กตุ๊กอะพี่ สิ่งนี้ช่วยได้เลสุดดีกว่าตําบูจี้เด้ลูกตัดมาท่าได้หลูดอกกะนี่อะดิเอ้อดิอุบมาอันใดมาเว้ยเนี่ยเค้าเนี่ยรู้ตัวฮอปินเลยยี้ได้ตั้วไปสู่ว่าสู้ไปได้ตาปินเลยเด้มาหลีเป็ดเต็มบ่เป็ดพี่รอบ้ามาซ้าเสียตอกเสียไม่ใช่เด้เต้ตองนี่ตะคู่บ่ตั้วตีนนี่แหละเนาะ ทำบาเกลูกอ่ะแม้ซုံซันสิไอ้เซ็งว้าอ้นเนาะยะอู้จิเสบ้าล่ะเรชูตะบิดตาบาลุ้มเลยบ้ามาลุ้มบ้าลุ้มพี่กูชวยซาชี้หยองละบ่เว้ยสิฮล่ะย้ายเนี่ยละมาบ่มาเนี่ยเอ้อตวยขออ่ะตั้มมาทาโกนละเกดีซวยทาดาดิซวยทามาตู้อติเสเสโหล้ามบ่ว่ายะทาเนี่ยนอนมองเลยอ่ะนิดแต่มั้ยบ่อ แต่แม่ๆนูๆเสียท่าล่ะงูตะทองเป้เสียท่าเอ้อล่ะเลยเนี่ยนูอ๋องสู่พี่สิ่งนี้ช่วยได้ซินน่ะโหลูกอ่ะตะโคอเมียสิไม่จี้อ่ะบาเลยสรอ่ะดีกว่ามาเลเวลก็สิ่งนี้ช่วยได้ผุอยู่พี่တော့ตีติ้งกุ๊กตั้วย้องละยายเนาะกว่าตีติ้งกุ๊กเนี่ยอะแยสั่นเปล่าล่ะฮะ ตีติ้งกุ๊กตั้วย้องละยายเนาะกว่างะซ้ายในซาตอกจินในตอกวุจินในเวบั่วไปบ่สู้อาจารย์ทุบทําไมไม่ซาอูเตยทําไมไม่ซาတော့กုံละเกดีก็หนีไม่ที่ไทมตาบ่หนีจี้จักบ่าลาไอ้ลูกทําไมไม่ซาเว้เนี่ยเบลูเม้ตรงลูกเอ้าลูกทําไมไม่ซาเว้หนีได้อาการจ้ะโหอ่ะชีมไกมิแล้วไม่ไกมิขึ้นพี่တော့เม้ มาเว้ยบาผิดลูกเลยเดี๋ยวจี้หมายนี่ดาก็บ่ฮู้ได้บ่กูเปล่าเสียอาจารย์สิเลยเปล่าซ้ํามาอ๋อบาอี้ดีเนี่ยจู้ลงมิโลดบ่โหร่บามาတော့เจ้าไม่สิบ่าวเว้ยโหเนี่ยเอ้ยซ้อดาปะปาตาจองมาสุขเสียซาแท้มาวนลาได้โหจองๆนักอ่ะชี้ดาบ่ฮู้หลูเหลิมบ่บอล่ะเนาะหลูเลยเหลิมบ่ไอ้จองๆนักบอล่ะ เดี๋ยวเอาดำหมดจองๆน่ะจี้สิกูมองเจ้ามาแก่เด้จกกู
อัตตกะฉันนาอ๋อลุบไปเองอศีนัมมิ้นนี่ก็บลีนัสสาลาจูบออกมั้ยสุดะกะรีขาวนเจสิเกเด้เอริกะรีขาวนเจจองจุ๊ละอัตตกะฉันนาเกจ้อเตฉันนาหลูเลยเวขะมะจุ๊กกูยะนี่ดาเวหมูล่ะตุตุเวแห่ซ้วยตุรอะดิกิสสาเราไม่ปูบาเนี่ยบ่ไอ้จองๆน่ะจูบตั้วปูยินน่ะจูจะไม่พอดิ เออนี่ก็เย็ดตาล่ะยวยบาสรแล้วเหมียนๆลูจินน่ะไกลเน็บยางกูตั้วมั้ยโซ่တော့มะเน็บบานถั่วจ๋าหลูอุจิเนี่ยถั่วตัวอ่ะเดไอ้จองนี้น่ะยောက်แต่อาการจ่าတော့มาโหเลนอมองตะคู่อ่ะสิมาเอ นั่นเมญีตั้วได้อาการพอหลูลูอุ้งจีเนี่ยตั้วเองหมองลูกไม่จีนน่ะไปหนีเลยแม้ถ้าจ้ะโตหนี่หยอกแท้ตั้วอ่ะโตพี่ลูอุ้งเปลี่ยนหลุพี่หนี่หยอกแท้ตั้วจ้ะจองไถ่เลยหยอกๆหมองเมญีก็ตั้นลูไม่ฉะได้หลูญาจ้วจินนี่แหละโกอุ้งลูกกูงาบลาอ่องญินเลยสุฮะตูตั้นไม่ลูกขอล่ะ เตยนี่ซวยเลสุเตยรณาริผุบเอ้อล่ะดิผุบพี่รอตั้บผู้ขอล่ะราจั๊วไล่ตีดิงาเม่ตั้บไม่รู้ขอล่ะดิตองมัวต้วนชะไม่รู้ขอล่ะดาสู้รอบาพี่อัตตะเบ้เนี่ยตุ้ยได้อาการจ้ะรอชิถาริบาดิสีเบ้ล่ะสีแล้วบ่ทุติไม่สีแล้วเว้เนาะ มาซี้ลောက်တော့ဘူးပေါ့ဗျာကဲမှန်ပါအသက်ဘေးနဲ့တွေ့လာအဲ့တော့သခိုးမင်းကလည်းမင်းလည်းဘင်းကစိနေကျွေးတွေရတနာတွေဆွဲကျူးတွေရှိသမျှဘရက်တွေအကုန်းသာချုပ်ပြီးတော့ငါပြီးတော့မင်းဟောဒီတောင်ချောက်ကပားကြီးနဲ့ငါတွန်းချတာဟိုကအမျိုးသမီးများလည်းဒီတင်းခနှုတ်ပတ်တိညာပေါ့ဗျာခဏချင်းဖြစ်လာတဲ့ညာနဲ့ ဟဲဒီတခိုးတော့စိတ်တက်ကတော့ကြံလို့ပေါ့ဒီတခိုးသူ့သနာလို့ကဲတယ်ကောင်းမလားမှတ်တယ်သူငါအသက်မလို့တယ်သူပြန်အသက်မှာဖြစ်မယ်မာယာပြိုင်ညတာပရိယပြိုင်ညတာအမျိုးသမီးနဲ့အမျိုးသားဟုတ်လားပရိယပြိုင်ညတခိုးကတော့ကိုးစားရတာပဲရှိတယ်သူတိတ်ပြီးပရိယတွေဘာတွေနားမလဲကုံလာကေတိကဘာပြောလဲဆိုတော့ အရှင်အသက်ကိုလည်းကျွန်တော်ကျိုးကျိုးစားစားကဲခဲ့ရပါတယ်တဲ့အမျိုးသမီးတိုင်းနဲ့မဆက်မကြောက်ငွေတထောင်ကိုပေးပြီးတော့ကဲခဲ့ရပါအဲလိုကဲခဲ့ရတဲ့အတွက်အရှင်ကိုလည်းကျွန်တော်ပိုင်ဆိုင်လာကျွန်တော်ရဲ့စိတ်ကြည်နှံ့မှုကိုအရှင်ပေးခဲ့တဲ့အတွက်အရှင်ရဲ့ကျေးဇူးတရားတွေဟာကြီးလာပါတယ်အခုဒီတောင်ထိပ်မှာအရှင်နဲ့ကျုပ်တအူးရဲ့ မျက်နာကိုတအူးကြည့်ရတာဟာလည်းပဲနောက်ဆုံးပိတ်ကြည့်ခြင်းညာဖြစ်ကြပါတော့မယ်နောက်ဆုံးကြည့်ခြင်းညာဖြစ်ကြတော့မှဖြစ်တဲ့အတွက်လင်းရောက်ကြကိုရိုးရိုးသေးသေးလှုပ်ကျွေးပြုစုတဲ့အမျိုးသမီးများဟာကောင်းရာသူ့ကြည့်ကိုလားတတ်တယ်လို့လည်းကြားဘူးပါတယ်အဲ့ဒီဥပဒေသာလေးအရအရှင်ကိုကျွန်တော်မှပူဇော်ပါရစေဩ အဲ့ဒီအတွက်အခွင့်ပြုပါဦးဆိုပြီးတော့ဂုံလကေတိယတ်ဒီသူတို့နိုင်ငံထုံးနာအတိုင်းပေါ့ဗျာတိတ်ခတ်တုံပရက္ခိဏံကတ္တဝါဆိုတာလေးကရှိတယ်ဟိုးပုံနာကြီးတွေဘုရားရှင်ကခံလာပြီးတရားနာကြပြီးပြီဆိုရင်ရိုးသေးတဲ့တိတ်ခတ်တုံပရက္ခိဏံကတ္တဝါသုံးကြိမ်တိုင်တိုင်းလက်ရည်လှဲပြီးတော့တရားကြီးတွေအမှတ်ထားလိုက်ကြလားမသိဘူး ဆရာတော်ကြီးဇာပနတော်ကဒီနေရာမှာအလောင်းကြီးပြင်ထားတယ်မန်လေးဆရာတော်ဥပ္ပေါ်ရလက်ရည်သုံးကျင်လှည့်သွားတယ်လှည့်ပါနော်အဲဒါပါဠိတော်နီးလေးအယိုသေးပြုတ်သွားတယ်တိတ်ကတုံပရက္ခိဏံကတ်တော်အယိုသေးပြုတ်အဲ့ဒီနီးတိုင်ကုံလကေတိယဟိုလင်းတော်မောင်တကိုးကိုဒီသုံးကျင်ပ
ปัดพี่รอนอกซ้องไปชิชิเนเนี่ยบ่เลยไม่ได้กินชิไปอย่างนี้อู้สุดอาลิงจิตตัวเลโก้แพ้หยอดปิ๊ดพี่รอตะกาละตะโกตัวจ้องชะเลยอู้เนาะตั้วพี่ตะโกเอ้ตะโกแล้วจ้องแท้จ้ะเตยพี่แล้วสวยอดีอนุธมีไอ้เปียนบ่แก่ ตุ๊ยแม่เล็ดที่เล็ดอยู่ตัดพี่พี่โหตลอดวุ้ยๆมาแล้วหลูอยู่อ่ะส่องโหโดยเส้นน่ะบาเปลี่ยนลาတော့มั้ยบ่โดยทะคินเนี่ยเปลี่ยนลาတော့ฉู่ได้อถิญမျိုးเนี่ยส่องนี่จ้ะมาอเปียนมาตูไม่ป่ายินတော့ง่าหลูเนี่ยเมจ่าတော့มั้ยเบ่ท้าแกตะโก้ก็ก็ไม่ชื่อตัดพี่ตัวถั่วพี่มา ตัวไอ้เปลี่ยนให้หมดแค่สรอกไอ้ไม่เปลี่ยนเยอะတော့ตูอุบารณีตะบี้อโจเป้ล่ะเนาะไอ้ไม่เปลี่ยนเยอะล่ะอ๋อคิดแต่ขาจะแกไม่ทุรอดผู้สุบิ๊ดหลูอุ้งเนี่ยลุดออกเสียงบี้ต้อแต่ถั่วปี้ไล่เบยอกตัวแลสรอกชี้กิกะจุ๊ดๆ พุทธทานนามาเบิกขุนีมาเนี่ยชื่อตะหลุปรไวยทานนามาแล้วปรไวยมาฤทธิ์อะไรถั่วไปเลยတော့ปรไวยมาจ้องละจ้องยောက်ตัวฤทธิ์กงตระเกตุเนาะปรไวยมานี่เน่แจ้งละจ้องก็ยောက်ยောက်ตัวတော့ตูปรไวยมาปิปยะสิพอยะหันเวปยะสิบาเวเปียตูโหลแลปาปิสิดาบาเว 3 รู้บางกูช้างล่ะตะเบ้อรอมาเอาอย่าหันปิกวนไปบาสรอกปรไมมาริยะยะหันปิไปไล่ปิไปพี่รอตูอ่ะเม้เด้อศีมะรู้ศีมะรู้เนี่ยปรไบทานนามาจนเราမျိုးไล่น่ะจินตรงอ่ะมั้ยอလုံးเมียกูไปบาจินหาเมอเปญนี้เล่ลายะเมปัญญายัดดิไปบาลูกสรอกกูปรไบมาริยะก็เลยบาไปเลยสรอกปฐมสังดุติยสังตติยสัง ตะดุฏฐาสังอสัยยะสังเตยะกระเหมียวรู้จุตุพุทธภาษามาสีดาหมอบุเนาะดีสังอ่ะจุตุก็ไม่สาได้ที่โตตัมมาดาได้หลูดิมาแล้วสิสังเตยะดิกระต้ายเสบ้าดิดาตากะตินานปทวีกะตินานอาโภกะตินานเตโซกะตินานสุเรเตี้ยนโจจ้างอ่ะบาเดกระต้ายเสบ้ากูโกบัยลุหมั่มทาเนี่ยดีกระต้ายอ่ะโดพุทธภาษาดิเนี่ยลุเตลุหมั่มทาเนี่ยพุทธภาษาดิเนี่ยอิญซ้อเลยเปียปรไบกะ อ๋อกระต้ายเสวะจิญญ์จิ้นเอริกระต้ายเสวะกูปาระกะอาชีกันอยู่พี่တော့ฌานเตยาฤาကိုจิ้นမယ်ဆိုရင်အကျင့်လားစင်တိုင်းจิ้นနိုင်နေဓမ္မမဟုတ်ရင်တို့ပြပိုက်သာသနာမှာပညာရေးဘက်ကနေကြည့်ရင်ဝါရာပေါင်း 1000 ရှိဝါရာဝေမမေပေါ်လူကလွယ်တာလိုက်တာကျင့်ရပြီးအောင်မယ်ဆိုတာပြင်းစရာကြီးတင်းတင်းကိုရအောင်မှာနဲ့စောင်းစောင်းတိုင်အောင်မှာနဲ့လှန်နေကြွားရတဲ့လှောက်အောင်မှာနဲ့နော်အဲ့ဒါတွေကတကယ်ရမရလဲမသိသေးဘူးဝါရတထောင်ကတော့အခုလက်တွေ့ရဆန်ချင်းကပြီးသင်လိုက်ရတယ်ဆိုပြီးတော့သင်လိုက်ညာကလည်းကောင်းကောင်းကို มาจากินวาระบ้าง1000จัดตัวดิเด้ตูรู้ปรไบยตานนามาวาระ1000จัดถาติสสกปรไบยเสียยาจี้ผิดเนี่ยนิกันตะนาตปุฏฐะเยอ้าดิกงฑระเกตีสรปรไบมาดีต้องอย่างจ้าบุล่ะเนาะตะจ้าหลูดิวาระ1000ลงอกงตัดเด้ลูกจุดูไม่จ้าบุติสสกปรไบเลยดิวาระบ้าง1000จัดถาล่ะหรอล่ะโพธะบาลาริก็บลาติตุ ပြောထားလဲဆိုတော့ပညာမန်ကြီးလို့တော့နှင်းရေးတာနဲ့ကြည့်ပါတယ်တိတ္တကပြပိုက်ကြီးอ่ะဘိုက်ကိုတန်ကူးကြီးပတ်ပတ်ပြီးတော့ခီးရောက်ဘာဖြစ်လို့ဝါရတွေဘိုက်ချက်များနေတပြည့်ပြည့်ဝါရတွေပွားပြီးကားလာရင်ဘိုက်ပေါက်ကြတော့မှာတန်ပတ်ကြီးနဲ့ပတ်တာအဲ့ဒီမိအတိုင်းပဲကုံဒလကေတီလည်းပဲဒီမှာဝါရာပေါင်း 1000 ရ ရောက်သွားတာကပြပိုက်သာသနာဆိုတော့ကဒီဝါရ 1000 ကိုလက်ကင်ပြုတ်ပြီးတော့
ลอกายเดตู้เปียวนี่เปียวอ่ะเนาะปรไวดาธนาแห่ปิ๋วเอ้อโลดาธนาแห่ปิ๋วเนี่ยมาตูรู้อ่ะงี้กุ๋นนี้เนี่ยดาธนาปิ๋วอ่ะโอ้โตรอนี้อ่ะเป็งอ่ะตะบู้ตะบีขอบ่เปียตะบีไกตะบีแกกะเล่ตะแค่ชู่ชู่ปิ๋วไอ้นี่ตะบีแกกะเล่ไกนตัววาระใจบ่วนแม่ไล่ช่ะ မျိုးတစ်မျိုးရောက်ပြီးပြည့်စေရွာတရွာရောက်ပြီးပြည့်စေရွာတကားမျိုးတကားနာမှာသဲလေးတွေပုံပုံပြီးအဲ့ဒီတပြေကကလေးစိုက်သူကမျိုးတဲ့ရွာတဲ့ဝင်သွားပြီဆုံးလေးပါလေခံစားအေးအေးသေးသေးနေတန့်စင်းလို့အဲ့ဒါကူမှဝါရညင်းခုံမဲ့လူတယောက်ကသိတယ်ဒီအမသား ดาวาระญิ้นผู้เต็งขอท่าได้ตะบี้แกเบ้ดีตะบี้แกกูนิ้นฉีได้หลัวตูเนี่ยวาระเปลี่ยนมาสรอกอินเดียနိုင်ငံတနိုင်ငံလုံးလူလိုက်လိုက်ပြီးပြိုင်တယ်ตะบี้แกချိုးပြစ်တယ်လူလည်းနဲမှာမဟုတ်ဘူးလက်ပြိုင်လိုက်တာနောက်ဆုံးသူကယူနေจ่าတော့လူတွေဘာဖြစ်လာလဲဆိုဒီပရပိုင်းမှာမြင်တာเนี่ยထွက်ๆပြေးရဘာသာကြီးကောင်းဆုံး นามเมยอะไรไปโลต้วนล่ะเลยสุดิจัมปุปริบาติกาจัมปุปริบาติกาสุดิตะเบยเป้ตะเบยแก่ไก่ปริปรไบมาบ่เอ้อโหลที่นามเมยถั่วมีๆเนี่ยบาตาอีตะมาดิก็ตูเนี่ยญีนอ่ะมาจอกโหลถั่วปี้ အဲ့ညင်းတဲ့ခုံတဲ့နေရာမှာသူကကြီးညာထားတယ်။သူနဲ့ညင်းတဲ့ပုံကလူဖြစ်လို့သူကရှုံးရင်အဲ့ဒီလူရဲ့ပါတိစုကအမျိုးသားဖြစ်ရင်လည်းသူကအိမ်လူဖြစ်နေလို့ကြွေးမယ်။အမျိုးသမီးဖြစ်ရင်လည်းအဲ့ဒီအမျိုးသမီးရဲ့ချီးရင်မှသူကအမြဲတမ်းတက်တက်လုံးလုံးကြွေးမယ်။သာသနာတော်တွေက တော်တယ်မှာထွက်ပြီးတရားရှာနေကြတဲ့ပုဂ္ဂိုလ်တွေကဖြစ်လို့ရှိရင်လည်းပဲအဲ့ဒီပုဂ္ဂိုလ်နောက်လိုက်ပြီးသူကယဟန်သစ်ထပြုပြပိုက်သာသနာကနေထွက်ပြီးဒီကြီးညာချက်နဲ့လိုက်ကြီးအိုင်းနေတာတနေ့တော့ရွာတရွာမှာသူကအဲ့လိုပဲတပြေကလေးစိုက်နော်တပြေကလေးသဲပုံပေါ်စိုက်ပြီးတော့ရွာထဲဆုံးခံဝင် ရှင်သာရိပုတ္တရာကြီးကလည်းအမမတင်ရောက်လာပြီးရွာဆုံးခံလို့သူကတပြေကက်ပြင်းနေတော့ဒီနာမှာလဲသဲတဲ့ဖုံနဲ့ဆော့နေကြတယ်ကလေးလေးတွေရှိတာကလေးလေးတွေခေါ်ပြီးတော့ဟေးတငယ်တို့အဲ့ဒီသဲဖုံဘုံကတပြေကက်ကဘာသူစိုက်သွားတာလဲဆိုတာရှင်ဘုရားပရပိုင်းမှာတယောက်စိုက်သွားတယ်ခင်ဗျာဘာအသေးပဲနဲ့စိုက်တာလဲ ဒီတပြေကက်ကိုလှဲနိုင်တဲ့ပုဂ္ဂိုလ်ဟာသူနဲ့ဝါရညင်းရမဲ့ပုဂ္ဂိုလ်ဖြစ်သူသိန်ခေါ်တဲ့တပြေကက်ပါဗျာအာဒါပေမဲ့မင်းတို့အဲ့ဒီတပြေကက်လှဲလိုက်ကြအာတပြေတော်တို့မလှဲရဘူးတပြေတော်တို့ကလှဲရင်တပြေတော်တို့ကသူကလာပြီးဝါရတင်မယ်အဲ့ဒါကိုတပြေတော်တို့မပြေးနိုင်ရင်တပြေတော်တို့ဒုက္ခရောက်နေမယ်ဒါကြောင့်တပြေတော်တို့မလှဲပါရသေးနဲ့စိတ်သာရိပုတ္တရာကြီးကသူကိုယ်တိုင်တော့မချွ
No, that loan blight. Galeria. As in Bia, our mark kindness, we are not the real no loan be bummers and no loan be like. Eddie a young Galeria to a baby, young Javi. You are Uma, you hand you to buy Yahoo. As in Mother, you get off, so loan be like you draw. Who are there? Do go war up, I met you, Masida, Javi. Meaning a loo, meaning a bada, the mighty toy at the end. See the car to a mess with you. Let my tongue fell out. My head, young Jack, I'm moving on. Did you know how long? I have let my tongue be to it. Since I go behind the dandy. The other two tell them they are warari with the coozy, the bawara, the little diva. Ah, I doubt warra, the entire body. Oh, Tava wari pudosa, Tava wari dudosa to ready.
the Duyama, Dora, Bilal, Che can be wrong. Che had a warra. Ada warra, which he can be Che had it. Warra on the top. Since I put the idea, me, the Kubi, the Kubi, the Kubi, Okuro Yelpsi, eh? This is less. Warra the top, all of you are. ยีตัวไปရှင်ไดบุตรกาวนี้แม่งะกูเมเกราวาระบ้องตะทองสิงาเมงกูเมเอาแม้จะคู่ได้เว้ยเมเมเอริจะคู่ได้กูพี่ไหนแล้วเว้ยไม่น่างาไล่ขึ้นไม่พี่ไหนไม่พี่ไหนเนาะเมใจตึก โทบีเมวาရှင်พะยาลูกเสี่ยวแต่คาจ้ะอู้จิตเด้ရှင်ตาอิปุฏฏิยาบ่เมเลยไม่ตีบ่อูพะยาเนาะมามาเบ้ตีอยู่แลสาอู้แท้ก็ห่าရှင်ตาอิปุฏฏิยาจี้อ่ะเมเด้เด้เอกานามะเก้งบุษาปาลิตูจ้ะมะแค่ปูล่ะเสียบ่วะ ตะคู่โซราบาเล่เด้เบียพี่มั้ยตะคู่โซราบาเล่เบียพี่อ่ะมั้งกูเออเอาเนี่ยจริงๆมั้ยเนาะกุณฑละเกติตูยูสถะได้อยู่สถะก็บาเล่อัตถะเดชิตะกายะเดชิ အပြစ်အလုံးဟာဘာကိုအခြေခံပြီးဖြစ်လာတယ်အတ္တဒိဋ္ဌိသက်္ကာယဒိဋ္ဌိကိုအခြေခံပြီးဖြစ်လာတယ်ဟုတ်လားအတ္တဒိဋ္ဌိသက်္ကာယဒိဋ္ဌိကိုအခြေခံပြီးဖြစ်လာတဲ့အတွက်ကုန်ဒလကေတိရဲ့ဘဝတစ်လျှောက်လုံးဥပါရနဲ့ခန္ဓာအစဉ်အတန်းကြီးလဲလာတယ်ပဋိစ္စသမုပ္ပါဒ်ကြီးလဲလာတယ်ဒီနေရာမှာဒီကွင်းကနေကြွအောင်လို့စဉ်းစားပြီးပုတ်ပြအေကန္နာမဂိတ်တစ်ခုဆိုတာဘာလဲ ชีซ้ําบ่อูโซรอลอกะยี่อลวยลาบ่ตะคู่ตุ๊กะยาชอกดิบ่อยากรู้ล่ะลูกมันเป็นไหนมุล่ะเป็นไหนตะคู่หูจะไม่ได้เนาะมามาโกเทนน่ะตะคู่ดิชอกดิตัวอย่างเบหาผีมาอำมันไปมามางามาดิชินตาอิปุฏฏิยาจี้เย็นเนี่ยมาก็ฉิบีดา ชีวิตาสุราละโอ้မျိုးသမီးအဖြေကြအောင်လို့ဧကန္နာမဂိတ်တစ်ခုဆိုတာဘာလဲဆိုတော့တန်တရားပု္ပ္ပာဓာဖြေလိုက်ရင်ဟုတ်ပါမလားဓာဖြေလိုက်ရင်မှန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 ်ဆိုတော့တန်တရားတွေကတကာတဲ့ကြီးခေါင်းထဲမှာအမြင်နေတစ်ခုပြီးတစ်ခုတန်ထလာလောက် ပုံစာခက်သလားတခုဆိုတာဘာလဲတခုဆိုတာတခုပေါ့ကုကြည်စေကြီးဖြည့်ခြင်းရေနော်မှန်ပါဗျာအဲလိုပုံစာလေးကိုလွယ်လွယ်လေးနဲ့ခက်အောင်မေးတာတော့မပြေနိုင်တော့ဘူးသူတို့ဝါရပြိုင်နေနေရာမှာကိုယ်ကရှုံးပြီဆိုဘယ်နဲ့ဖြည့်ချိုးတွေကြဟုတ်လားမှန်ပါဗျာကျုံးကျွေးတွေကြ ကျုံးကျွေးတွေပြန်ပြီးတော့ဘယ်လိုပြေရမှမသိဘူးခေါင်းတွေမူးခေါင်းတွေဝေးမျက်စိတွေပြားဘယ်လိုမှမကြံတတ်မစီတတ်တဲ့နောက်ဆုံးကြတော့အရှင်ဘုရားတပည့်တော်ဒီလုတ်ပါပြီဗျာသူပြီးအိန္ဒိယတနိုင်ငံလုံးလိုက်ပြီးတပည့်ကဲစိုက်နေတဲ့အမျိုးသမီးနော်ကျိုးပြီမို့လားလို့တပည့်ကဲကလေးကျိုးပါပြီကျိုးပြီတပည့်ကဲကျိုးပြီချိုးသူကဘယ်သူလဲ ရှင်သာရိပုတ္တရာတကယ်ကြိုးတာကတပြေကလားပါလားဟမ်ဟိုမင်းကလွယ်လွယ်ဖို့ဖြစ်ရနော်ဧကန္နာမဂိတ်အဖြေနဲ့လွယ်သေးတယ်ခင်ဗျာဟိုမင်းမဆိုတဲ့နေရာမှာ ခိုးဆိုပြီးတော့ခင်ဗျားတို့ကျုပ်တို့ကလက်ညှိုးထိုးရလောက်အောင်
nga wara de thong tat de so de atamana ha nga yok nga vedana nga tinya nga tin khara nga vinyana lu so pi lo yok vedana tinya tin khara vinyana di u do upara ne khana nga ba bo ma aswe tan lan ni ne mana thu ni de tani byo yin atami mana di u do de gon alan go thu ni de mana taya li Alang dah maju bulal, jual. Ia cair sendai budi. Ada mati na budi. Tahu tahu dah lupa bilu ya cuma yam. Saya sini leh arah yang bubu dia. Ega nama ke mabira bu? Eri mabira thali ne? Esin payaru ye talna debiro. Talna undan. Ya hama buane. Nibyadi Paya Subi Paya Chintavana Pava Vi Chintai Bhutiya Naka Nibu Paravai Maa Phe Kani Vala Bhekhu Nima Bhauraya Bhekhu Nima Phe Biao Na Avite Vali Gara Biao Nima Biao Ma Bho Manzo Ali Chiatwa Vi Manli Chiatwa Chiatwa Vi Chintai Bhutiya Naka Lai Eka Nama Kaya Phe Ka Pala Tapi tak ada ahara titi gare. Kedalah luwe dalah. Tapi tak ada ahara titi gare. Wau tak ada ada mati ma bau no. Tak ada wa aloha ahara diu do. Asam daya lebo ma mini ya. Surau kemarin jodoh ya, minggu yang lele yang ada lah, ahara lah, ahara. Dah biasa nak, no? Kita kaya jadi cuci lu. Dah aku cinta ibu dia ya, sehat. Tapi tak ada ahara tiga. Tadi wah alu ahara boh mati jadi, bah ahara ni le. Kebal digara ahara, saya ada wara ahara, no? Menurut ni si dina ahara. Seku dua kori bawa miar ahara, sirna ahara bo, wenyana ahara timu ahara liri, pada ahara dua timu ahara liri bawa mi biro, tadawa alu desi ni jaya, air yau, sirna wenye pada sura tiyal liri gal lewe, pedesa temu panah tiyal liri, takubi taku. Yahoo to be now Yahoo to be there, now Yahoo to be there, not at the air at the home here deca. Yet deca, not at the Yandid. Ayo, but this is the Boba. Say you have a simple day. You will not be in Yadinkara, we are not today. The lady chinned at the body are leading. Lu Loga Yang, Nalu the matter. Nane, Jonah the Chala Mo. Yogu and Nalu calling for any Yoha, Mamie. Nga khanzare sobiro, khanzadu ga dacha, khanzare virana ga dacha la, mahovu. Khanzamu virana dibele nga, nga dibele virana, eri virana ha mamyevu, dada nga zura la mamyevu. Dinyat dinkara vinyene yo, pasu ga dibele, nga dibele, uti zaruma, biogu la. Biogu la. Dire nga ne, di dade vinyene dacha di la. Ha? Di du nga ne, Di jen di udah wenyen ada cahdi lalu melai wenyen sura kerjali pin ni se ngahai cise helu pion, ha? Mama. Wenana kanda mulai pin ni se ngahai cise helu pion ni. Wenana liga usau ni gay wenana cise, ha lah. Wenyen liga usau ni gay apa le? Wenyen cise bo. Di nyaga usau dua roko. Oh. Tinggali cikai cikai lilu tapa bihara. Jauh wirna tinggal tingkara sura. Di kana ngawa ya sima. Tapi bihara ngasura tapi dia masih bulu sura nak ngasua sura ubaran boleh dia jangsi bilal. Eri ngasua ubaran lewu kondala kiri. Cepatlah naik naik depan dek. Hold up, yeah, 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 yeah,